ޝައިޠާންތައް ކަސްތޮޅުއެޅުއްވުން. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه والتابعين لهم بإحسان إلى يوم الدين. أما بعد. މިރޭގެ މި ބައްދަލުވުމަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން ގެންދަވާ، އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހިރާއްޖޭގެ ލޯބިވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ އަރާ ހަމަކުރަން ތައްޔާރުވެއްޖެ. ބަރަކާތްތެރިވެގެންވާ މެހްމާނެއް އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން ތައްޔާރުވެއްޖެ. އެހެންކަމުން އަޅުގަނޑުމެން މިތިބީ އެ މެހްމާނާ ބައްދަލުކުރަން ތައްޔާރަށްތޯ؟ ކޮންމެ މީހެއްގެ ހިތުގެ ޝުޢޫރު، ކޮންމެ މީހެއްގެ ހިތުގަ އެނބުރެމުންދާ ސުވާލެއް. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ރަމަޟާން މަހަށްޓަކާ ތައްޔާރުވާނީ އަޅުގަނޑުމެންގެ ހުރިހާ ހިތްވަރަކާ، އަޅުގަނޑުމެންގެ ހުރިހާ ޢަޒްމަކާ އެކީގަ. ޝައިޠާނީ ހުރިހާ ވަސްވާސްތަކުން އެއްކިބާވެ، ސަލާމަތްވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވެ، އިލާހުގެ ޙަޟްރަތަށް ދުޢާ ދެންނެވުމާއެކު، އެ އިލާހު ޛިކުރު ކުރުންމަތީގަ ދެމިތިބުމަށް ޢަޒުމް ކަނޑައަޅާ ޙާލުގަ އަޅުގަނޑުމެން އެ މަހަށްޓަކާ ތައްޔާރު މިވަނީ. އާދެ، ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަހަކީ ތިޔަ ހުރިހާ ޢިއްޒަތްތެރި ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ކީރިތިވެގެންވާ ޤުރްއާން އެ މަހެއްގަ ބާވާލެއްވުނު މައްސަރު. އެ މަހުގަ ލައިލަތުލް ޤަދްރު އެކުލެވިގެންވޭ. އެރޭގެ ހެޔޮކަން 1000 މައްސަރަށްވުރެ، އެބަހީ 83 އަހަރުގެ އަޅުކަމަށްވުރެ މާ ހެޔޮކަން ބޮޑުވެގެންވޭ. ލޮބުވެތި އެންމެ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އެއޮއް ބަރަކާތްތެރި މަސް އަޅުގަނޑުމެންނާ އަރާ ހަމަކުރާއިރު، އަޅުގަނޑުމެން އަދިވެސް މިތިބީ ދުނިޔެވީ ޣާފިލްކަންމަތީގަ، ދުނިޔޭގެ ހެއްލުންތަކުގެ ތެރެއަށް ޣަރަޤުވެފަ. މިހެންކަމުން އަޅުގަނޑުމެންގެ ނަފްސުތައް ހޭލައްވާލާ، އަޅުގަނޑުމެން އަލުން އަނބުރާ އެހެން ޙަޔާތަކަށް ގެނައުމަށްޓަކާ އެ އަންނަ މައްސަރާ އަޅުގަނޑުމެން ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކީގަ ކުރިމަތިލަމާ ހިންގަވާ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ޝައިޠާނާއަކީ ބޮޑުވެގެންވާ ޢަދުއްވެއް ކަމުގަ ﷲ ބަޔާން ކުރައްވަނީ. إن الشيطان لكم عدو فاتخذوه عدوا. ހަމަ ކަށަވަރުން ޝައިޠާނާއަކީ ތިޔަބައިމީހުންނަށްޓަކާވާ ޢަދުއްވެކޭ. ފަހެ ތިޔަބައިމީހުން އެއީ ޢަދުއްވެއް ކަމުގަ ބަލާށޭ. އެ ޢަދުއްވެއް ކަމުގަ ހިފާށޭ ތިޔަބައިމީހުން. ތިޔަބައިމީހުން ނުބަލާށޭ އެ އެކުވެރިއެއް ކަމަށް، އެ ވަލީއެއް ކަމަށް، ހެޔޮ އެދޭ މީހެއް ކަމަށް، އެއްބަނޑު އެއްބަފާ މީހެއް ކަމަށް ނުބަލާށޭ. إنما يدعو حزبه ليكونوا من أصحاب السعير. ހަމަ ކަށަވަރުން ޝައިޠާނާ އޭނާގެ ޖަމާޢަތުގެ މީހުންނަށް ގޮވާކަން ކަށަވަރީ އެއުރެންނީ ނަރަކާގެ އަހުލުވެރިން ކަމުގަ ވުމަށޭ. އަނދަމުންދާ ނަރަކާގެ އަލިފާނުގެ އަހުލުވެރިން ކަމުގަ ވުމަށް ޝައިޠާނާ އޭނަ ތަބާވާ އޭނާގެ އަހުލުވެރިންނަށް ގޮވާލޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ. ހަމަ އެފަދައިން އަންގަވާފަ ވަނީ އެމީހުންނަށް އަޅުގަނޑުމެން ފެންނާނެ ކަމަށް، އަޅުގަނޑުމެންނަށް އެމީހުން ނުފެންނާނެ ކަން. إنه يراكم هو وقبيله من حيث لا ترونهم. ހަމަ ކަށަވަރުން އޭނަޔާ އޭނަގެ ޖަމާޢަތުގެ މީހުންނަށް ތިޔަބައިމީހުން ފެންނާނެ، ތިޔަބައިމީހުންނަށް އެމީހުން ނުފެންނަ ގޮތުގެ މަތީން. ޝައިޠާނުންތައް ތިބޭނެ އެތަން މިތަނުގަ. އެހެންނަމަވެސް، ޝައިޠާނުންތައް ތިބޭ ތަންތަން އަޅުގަނޑުމެންނަށް އެނގޭތޯ؟ ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަހަށްޓަކާ ވަރަށް ޚާއްޞަ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންގަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ އެކަން ވަރަށް ރަނގަޅަށް ބަޔާން ކުރައްވާފައިވޭ. إذا جاء رمضان، ރަމަޟާން މަސް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، فتحت أبواب الجنة، ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވިދާ ހުއްޓޭ. وغلقت أبواب النار، އަދި ނަރަކާގެ ދޮރުކޮޅުތައް ލެއްޕިދާ ހުއްޓޭ. وصفدت الشياطين، އަދި ޝައިޠާނުތައް ކަސްތޮޅު އެޅިދާ ހުއްޓޭ. ރަމަޟާން މަހުގެ ޙުރުމަތަށްޓަކާ، ރަމަޟާން މަހުގެ މަތިވެރިކަމާ މާތްކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝައިޠާނުތައް ކަސްތޮޅު އަޅުއްވާ ކަމަށް އަންގަވާފައި ވަނީ. ކަސްތޮޅަކީ ހިލިހިލާ، ކަސްތޮޅަކީ ބަންދު ކުރެވުން. އާދެ، އެހެންވެ، އެހެން ރިވާޔަތެއްގަ ވަނީ، وسلسلت الشياطين، އަދި ޝައިޠާނުތައް ހިލިހިލާ އެޅުވޭ ހުއްޓޭ. وتغل فيه الشياطين، އަދި އެ މައްސަރުގަ ޝައިޠާނުތައް ކަސްތޮޅު އެޅޭ ހުއްޓޭ. وتسلسل فيه مردة الجن، ޖިންނީންގެ މާރިދުންތައް އެ މައްސަރުގަ ކަސްތޮޅު އެޅިދާ ހުއްޓޭ. އޭގެ މާނައަކީ ހައްޔަރު ކުރެވޭ ހުއްޓޭ. އޭގެ މާނައަކީ ހިލިހިލާ ބޮޅުފައިތަކުން ބަނދެވޭ ހުއްޓޭ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ރަމަޟާން މަހުގެ ޙުރުމަތަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން މިންވަރު ކުރައްވާފަ ވަނީ. ޢަބްދުﷲ އިބްނިލް އިމާމް އަޙްމަދު ބިން ޙަންބަލް ރަޙިމަހުﷲ އެކަލޭފާނު ވިދާޅުވަނީ، ތިމަން ތިމަންނަގެ ބައްޕަޔަށް ދެންނެވީމޭ، ރަމަޟާން މަހުގަ ޝައިޠާނުތައް ކަސްތޮޅު އެޅުވޭ. އެކަމަކު ރަމަޟާން މަހުގަ ޖިންނި މޮޔަވެގެން މީހުން އެބަ ވެއްޓިޔޭ. މީ ކިހިނެއް ހިނގާ ކަމެއްތޯއޭ؟ އިމާމް އަޙްމަދު ބިން ޙަންބަލް ވިދާޅުވަނީ، هكذا الحديث، ޙަދީޘް އައިސް އޮތީ މިގޮތަށޭ. ولا تكلم فيه، އެހެންވީމަ، އެޔާ ބެހޭ ގޮތުން ދެން ވާހަކަ ދެއްކުމެއް ނެތޭ. ޙަދީޘް އައިސް އޮތީ އެގޮތަށޭ، އެހެންވީމަ އެޔާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމެއް ނެތޭ. ބައެއް ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ، ޝައިޠާނުތައް ކަސްތޮޅު އެޅުވުމަކީ، އޭގެ މާނަޔަކީ ރަމަޟާން މަހުގަ އިންސާނާ ކުރާ ހެޔޮ ޢަމަލުތައް ގިނަވެގެން ދިޔުމޭ، އަދި އެ އިންސާނާ އެ މައްސަރުގަ ކުރާ ނުބައި ޢަމަލުތައް މަދުވެގެން ދިޔުމޭ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ވޮޑިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގެން، ޝައިޠާނުތަކުގެ އުނދަގޫތައް ކުޑަވެގެން ގޮސް، އަދި ހެޔޮކަމުގެ ޢަމަލުތައް މަތިވެގެން ދަނީއޭ. އެއީ ވާގޮތަކީ. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ، ޝައިޠާނުތައް ކަސްތޮޅު އެޅުވުމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ، ޝައިޠާނުތަކު ކަރާ އެއްކޮށް، އެސޮރުމެންގެ އަތްތައް ކަސްތޮޅު އެޅުވުމޭ. އެކަމަކު އޭގެ މާނައެއް ނޫނޭ އެސޮރުމެންނަށް ވާހަކަ ނުދެއްކޭނެ ވާހަކައެއް. އޭގެ މާނައެއް ނޫނޭ އެސޮރުމެންނަށް ތަންތަނަށް ދަތުރު ނުކުރެވޭނެ ވާހަކައެއް. މީހުންގެ ކާރިއަށް ނުދެވޭނެ ވާހަކައެއް. އެހެންވީމަ އެސޮރުމެންނަށް މީހުންގެ ކާރިއަށް ދެވޭނެ، ވާހަކަވެސް ދެއްކޭނެ، ވަސްވާސްވެސް ދެވޭނެ، މަގުވެސް ފުރެދޭނެ. އެހެން ނަމަވެސް، ރަމަޟާން މަހުގަ އެމީހުންނަށް އެކަން ކުރަން އުނދަގޫވާނެޔޭ، އެހެން މަސްތަކުގަ އެމީހުން އެކަން ކުރާ ވަރަށް އެކަން ކުރަން. އެހެންވީމަ އެހެން މައްސަރުތަކުގަ ޝައިޠާނާ އެ ވަރަށް ފަސޭހަ ކަމެއް މީހުންނަށް ވަސްވާސްދީ، މީހުން މަގުފުރައްދާ، މީހުންނަށް ނުބައި ބާޠިލު ގޮތްތައް ޒީނަތްތެރިކޮށްދޭ. އެހެން ނަމަވެސް ރަމަޟާން މަހުގަ އެސޮރުމެންނަށް ވަރަށް އުނދަގޫވާނެ އެކަން ކުރަން. އެހެން ނަމަވެސް އޭގެ މާނަޔަކީ މުޅިން އެކީ އެކައްޗަކަށް ހިލިހިލާ އެޅިގެން، އަނގަވެސް ލެއްޕިގެން، އަނގަވެސް ހިލިހިލާ އެޅިގެން މިހެން ވާނެކޭ ނޫނޭ. އެހެން ވެގެންނޭ ރަމަޟާން މަހު ތެރޭގަ އެކި ކަހަލަ ނުބައި ކަންތައްތައް ވެސް ހިނގަމުން ދަނީ. ބައެއް ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ، ޝައިޠާނުތައް ކަސްތޮޅު އެޅެނީ. އޭގެ މާނަޔަކީ، ޝައިޠާނުތަކުގެ އުނދަގޫތައް ފޯރާ ވާހަކައެއް. އަދި ހަމަ އެހެންމެ އެއީ، ޝައިޠާނުގެ ތެރޭގަ ހިމެނޭ ނުލަފާ މާރިދުންނަށް ޚާއްޞަވެގެންވާ ކަމެކޭ. وتسلسل فيه مردة الجن. އަދި އެ މައްސަރުގަ ޖިންނީންގެ މާރިދުންތައް، އޭގެ މާނަޔަކީ ނުލަފާ ޝައިޠާނުތައް ކަސްތޮޅު އެޅޭ ހުއްޓޭ. އެހެން ޖިންނީން ސަލާމަތްވެދާނެ އޭގެ މާނަޔަކީ. އެހެން ޝައިޠާނުން ސަލާމަތްވެދާނެ، އެހެންނަމަވެސް ޖިންނީންގެ މާރިދުންނޭ. އާދެ، ކޮންމެއަކަސް މިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މާބޮޑު ބަޙުޘެއް ކުރުމަކީ އެކަށީގެންވާ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ ތިޔަބޭފުޅުންނަށް ޢިލްމުގެ އަހްލުވެރިންގެ ވާހަކަފުޅުތައް ޙިއްޞާކޮށްލަން. އާދެ، މިރޭގެ މައުޟޫޢަކީ ވެސް ޝައިޠާނުތައް ކަސްތޮޅު އެޅުން މިހެން ކަމަށް ވާތީ. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭފާނުގެ ޙަދީޘްގަ ބަޔާންކުރައްވާ އަންގަވާފައިވާ ގޮތަށް އެކަން ބަރާބަރަށް ޤަބޫލުކުރުން. الجن ثلاث أصناف. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެގެން ވަނީ، ޖިންނީން ބެހެނީ ތިން ބަޔަކަށޭ. الجن ثلاث أصناف، ޖިންނީން ބެހެނީ ތިން ބަޔަކަށޭ. صنف يطيرون في الهواء. ޖައްވު ތެރޭގަ އުދުހެމުންދާ ބަޔެކޭ އެއްބަޔަކީ. وصنف حيات وكلاب. އަދި އެއްބަޔަކީ ހަރުފަތަކާ ކުއްތާތަކުގެ ސިފަޔަށް އުޅޭ ޝައިޠާންތަކެއް، ޖިންނީންނެއް. وصنف يحلون ويذعنون. އަދި އަނެއްބަޔަކީ ތަނެއްގަ ޤާއިމްވެގެން ތިބޭ، އަދި ދަތުރުކޮށް އުޅޭ ވައްތަރުގެ ބަޔެކޭ. މި ތިން ބަޔަށޭ ޝައިޠާން، ޖިންނީން ބެހިގެން ވަނީ. ޖިންނީންގެ ތެރޭގަ ތަފާތު ނަންތައް ކިޔާ އެއްޗިހި ހުންނަ ކަމަށް ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވޭ. އެގޮތުން ޖިންނީ އެއީ ޢާއްމު ނަން. އޭގެ މާނައަކީ ޖިންނި. އެހެން ނަމަވެސް، ގެދޮރުގަ ދިރިއުޅޭ މީހުންނަށް ޚިދުމަތްކޮށް އުޅޭ އެއްޗިހިންނަށް އަޅުގަނޑުމެން ދިވެހިން ކިޔަނީ އަވަށްޓެހިން. އާދެ، އެވައްތަރުގެ ޖިންނީންނަށް ޢަރަބި ބަހުން މި ކިޔަނީ ރޫޙް، އަރްވާޙް. ހަމަ އެހެންމެ، އެއީ ކުޑަކުދިންނަށް ގޯނާކުރާ، ކުޑަކުދިންނަށް އަޅާގަނެގެން އުޅޭ ކުޑަކުއްޖާ ނަމަކަށް ކިޔާ އެއްޗެއް. ޢާމިރު، ޢުއްމާރު މިނަން ކިޔަނީ އެއީ ގެދޮރުގަ އުޅޭ އަދި ގެދޮރުގެ އަހްލުވެރީންނަށް ޚިދްމަތްކޮށްދޭން އުޅޭ ޖިންނީންނެއް. ހަމަ އެހެންމެ އެ އެއްޗެއްގެ ނުބައިކަން ބޮޑުވެއްޖެއްޔާ، ޝައިޠާނަކަށްވީ. އެހެންމެ އޭނަ ކިޔާނީ ޝައިޠާނާއޭ. އަދި އެވަރެއް ނުބައި ވެއްޖިއްޔާ ޢިފްރީތު، މާރިދު، މިހެން ވެސް ކިޔާ އުޅޭ. މިކަހަލަ އެކި އެކި ނަންނަން. ހަމަ އެހެންމެ ނަމާދަށް ހުށަހެޅިގަތުމަށްޓަކާ، ނަމާދަށް އުނދަގޫކުރަން ނަމާދަށް މީހާ ހުންނަ އިރުގަ ވަސްވާސް ދޭން، އޭނަގެ ފިކުރާ ޚިޔާލު ބަދަލުކޮށްލުމަށް އަންނަ ޝައިޠާނާޔަށް މި ކިޔަނީ ޚިންޒިބޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ބަޔާންވެގެންވޭ، އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވަން ހުންނަވާ އިރުގަ އެކަލޭގެފާނުގެ ނަމާދަށް ހުށަހެޅިގަތުމަށްޓަކާ ޚިންޒިބް ކިޔާ ޝައިޠާނެއް އައިކަމަށް. ޝައިޠާންތައް. އާދެ، ޝައިޠާނާއަކީ ވަރަށް ބޮޑުވެގެންވާ ޢަދުއްވެއް. އާދެ، އޭނަގެ ޢަދާވަތްތެރިކަން ޤިޔާމަތަށް ދާންދެން އަޅުގަނޑުމެންނަށް އޮންނާނެ. އަޅުގަނޑުމެން އޭނަގެ ބޭނުމަކީ އަޅުގަނޑުމެން ނަރަކަޔަށް ވެއްދުން. އޭނަގެ ބޭނުމަކީ އަޅުގަނޑުމެން ސުންނާފަތިކޮށް، އަޅުގަނޑުމެން ހަލާކުކޮށްލުން. އާދަމުގެފާނުގެ ދަރިފަސްކޮޅު އެއްކޮށް، ހަލާކުކޮށް ސުންނާފަތިކުރުން. އެއީ އޭނަގެ ބޭނުމަކީ. އަޅުގަނޑުމެންގެ ލޮލަށް ނުފެންނަ ގޮތުގަ ތިބެގެން، އަޅުގަނޑުމެންގެ ކުރިމަތިންނާ ފުރަގަހުން ހުންނަ ކަނާތްފަރާތުންނާ ވާތްފަރާތުން އެސޮރުމެން އައިސް އަޅުގަނޑުމެންނަށް ޙަމަލާ ދިނުން. އެއީ އެމީހުންގެ ބޭނުމަކީ. ثُمَّ لَآتِيَنَّهُمْ، ﷲ ވަޙީ ކުރައްވާފަ ވަނީ އޭނާ ދެންނެވި ކަމަށް. ދެން އަޅާ އަންނަ ހުށީމޭ مِنْ بَيْنِ أَيْدِيهِمْ وَمِنْ خَلْفِهِمْ، އެމީހުންގެ ކުރިމަތިންނާ ފުރަގަހުން، وَعَنْ أَيْمَانِهِمْ وَعَنْ شَمَائِلِهِمْ، އަދި އެމީހުންގެ ކަނާތްފަރާތުންނާ އެމީހުންގެ ވާތްފަރާތުން. އަޅާ އަންނަ ހުށީމޭ، وَلَا تَجِدُ أَكْثَرَهُمْ شَاكِرِينَ. އަދި އެއަށްފަހުގަ އެއުރެން ކުރެ ގިނަ ބަޔަކު ޝުކުރުވެރިވާތީއެއް ނުފެންނާނެ. އެމާ ޝައިޠާނާ ﷲ އަށް ދަންނަވަނީ، އަންނާނަމޭ ކުރިމަތިންނާ ފުރަގަހުންނާ ކަނާތްފަރާތުންނާ ވާތްފަރާތުންނާ ހުރިހާ ދިމަޔަކުން އަންނާނަމޭ ވަސްވާސް ދޭން، އާދަމުގެ ދަރިފަސްކޮޅު އެއްކޮށް ހަލާކުކޮށްލުމަށްޓަކާ. އެހެންވީމަ އެއަށްފަހުގަ ދެން އިންސާނުންގެ ތެރެއިން ޝުކުރުވެރިވާ ބަޔަކު ނުފެންނާނެ. އާދެ، ޝައިޠާނާ ވެސް އިޢުތިރާފުވޭ. ޝައިޠާނާޔަށް ތަބާވެގެންވާ މީހަކު ނޫނިއްޔަކާ، އެސޮރުމެންނަށް މަގު ނުފުރެއްދޭނެކަން. އެއީ އެމީހުން ވެސް ޤަބޫލުކުރާ ޙަޤީޤަތެއް. އާދެ، މި ފުރުޞަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ޖިންނީންގެ އަޞްލު އައި ގޮތް ބައެއް ބާޙިޘުން ލިޔުއްވާފަވާ ގޮތުގަ ޖިންނީންގެ އަޞްލު އައީ މިގޮތަށް ކަމަށް ބުނެވޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫމިޔާ ކިޔާ ޖިންނިއެއް އުފެއްދެވި ކަމަށް ވޭ. އުފައްދަވާ އެ ޖިންނިއަށް އެންގެވިއޭ ކޮންކަމެއްހޭ ބޭނުންވަނީ. އޭނަ ދެންނެވޫއޭ އަޅާ ބޭނުން ވަނީ އަޅާޔަށް އެހެން މީހުން ފެންނަ، އެހެން މީހުންނަށް އަޅާ ނުފެންނަ ގޮތްވުމެއް. އަދި ހަމަ އެހެންމެ ބޭނުން ވަނީ ބިމުގެ ތެރެއަށް ގޮސް ޣާއިބުވުމެއް. އޭގެ މާނައަކީ ބިމުގެ އަޑިއަށް ގޮސް ފިލުމެއް. ހަމަ އެހެންމެ ބޭނުން ވަނީ އަޅަމެންގެ މުސްކުޅިން ޒުވާނުންނަށް ވުމެއް. އެގޮތަށް ވެ އެހެން ސިފަތައް ބަދަލުވެގެން ދިއުމެއް. ދެން ބުނެވޭ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް އެކަން ޙާޞިލު ކޮށްދެއްވި ކަމުގަ ވޭ. ދެން އޭނަގެ ދަރިފަސްކޮޅު މިގޮތަށް ގިނަވަމުން ގޮސް، އެންމެ ފަހުން ބައިވަރު ޖިންނީންތައް، އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމުގެ 2000 އަހަރު ކުރިން ބައިވަރު ޖިންނީން މި ދުނިޔޭގަ އުޅުނު ކަމުގަ ވޭ. ކޮންމެއަކަސް އެންމެ ފުރަތަމަ ޖިންނީންގެ ތެރެއިން ﷲ އަށް އަޅުކަން ކުރީ މި ސޫމިޔާ ކިޔާ ޖިންނިއެއް ކަމުގަ ބުނެވޭ. އެހެންނަމަވެސް ޞައްޙަ ޙަދީޘެއްގަ އެކަން އައިސްފަކާ ނެތް. ބައެއް ބާޙިޘުން މި ކަމާ މި މައުޟޫޢާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ އެކި އެކި ބޭބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ސޫމިޔާ ކިޔާ ޖިންނިއެކޭ މި އުޅުނީ. އާދެ، ކޮންމެއަކަސް މިބައި މީހުން ބިންމަތީގަ ޢަދަދު ގިނަވެ، އެބައި މީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ދެބަސްވެ، އަރާރުންވެ، ހަނގުރާމަކޮށް، މިހެން ހެދުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައި މީހުންނަށް ފޮނުއްވީ މަލާއިކަ ބޭކަލުންނެއް. މަލާއިކަ ބޭކަލުން ފޮނުއްވަވާ، މިބައި މީހުން ފައްސާލައްވަވާ، މިބައި މީހުންގެ ތެރެއިން އެތައް ބައިވަރު މާރިދުންތަކަކާ ޖިންނިތައް، ޝައިޠާނުންތަކެއް މަރުވެގެން ދިޔައީ. އެކަމުގަ. އަދި ހަމަ އެހެންމެ އަނެއްބަޔަކު ފަރުބަދަތަކާ ޖަޒީރާތަކަށް ގޮސް ފިލިކަމަށްވޭ. ހަމަ އެހެންމެ އެބޭކަލުންގެ އަތްޕުޅުގަ ޖެހުނީ އަޒާޒީލް ނަމަކަށް ކިޔާ ކުޑަކުޑަ ޅަ ކުޑަ ޖިންނިއެކޭ. އާދެ، އެ ޖިންނި ގޮވައިގެން އެބޭކަލުން އުޑަށް އަރާވަޑައިގެންނެވީ. ދެން އަޒާޒީލް އެބޭކަލުންގެ ތެރޭގަ އުޅެ ބޮޑުވެ ގޮސް، އެންމެ ފަހުން އަޒާޒީލަށް މަލާއިކަތް ބޭކަލުންގެ ރައީސްކަން ލިބިގެން ދިޔައީ. އަޒާޒީލަށް މަލާއިކަތް ބޭކަލުންގެ ރައީސްކަން ލިބިފަ އޮއްވާ، އަޒާޒީލް ވަރަށް މަތިވެރި މަޤާމެއްގަ ހުއްޓާ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މަތިވެރި މަޤާމާ، ޢިއްޒަތާ، ޝަރަފުގަ އޭނާ ހުއްޓާ. އޭނާ ކިބްރުވެރިވީ، އޭނާ ބޮޑާވެގަތީ. އަދި އެހެން ރިވާޔަތެއްގަ ބުނާ ގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްލީސް ފޮނުއްވީ ދުނިޔެއަށް ބިމަށް ޤާޟީއެއްގެ ގޮތުގަ، ޖިންނީންގެ މެދުގަ ޙުކުމް ކުރުމަށްޓަކާ، ޢަދްލަށް. އެހެން ނަމަވެސް، ޝައިޠާނާ ނުވަތަ އިބްލީސް، އޭނަ ބިމަށް އައިސް، އޭނަ މީސްތަކުންގެ ތެރޭގަ ފިތުނަ ފަސާދަ އުފައްދާ، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ޖައްސާ، ޢަދާވަތްތެރި ކުރުވާ، ދުޝްމަނީ ކުރުވާ ހަދާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅާ ހަނގުރާމައެއް ކުރަން ފެށުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާއެއް ގޮތުގަ އުޑުން އަލިފާންގަނޑެއް ފޮނުވި ކަމަށްވޭ. ދެން މި އަލިފާންގަނޑު ފޮނުވުމުން، މިތަން ފެނުމުން، އޭނާ މައްޗަށް އަރާ ﷲ އަށް އަޅުކަންކޮށް، ﷲ އަށް ޢިބާދަތު ކުރުމުގަ އޭނާ ވަރަށް ބޮޑަށް އިޖްތިހާދުކޮށް، ގަދައަޅާ މަސައްކަތް ކުރި ކަމުގަވޭ. އާދެ، މީނާ އުޑުގަ އުޅެމުން، އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެކަލޭގެފާނަށްޓަކާ އިޙްތިރާމުގެ ސަޖިދައެއް ކުރެވުމަށް. އެހެން ނަމަވެސް، ހުރިހާ މަލާއިކަތް ބޭކަލުންނަށް އެންގެވި، މީގެ ތެރޭގަ އިބްލީސް ވެސް ހިމެނުނު، އަދި އަޒާޒީލް އެމީހުންގެ ވެރިޔަކަށް ހުރީ ވެސް. އެހެން ނަމަވެސް، ހުރިހާ މަލާއިކަތް ބޭކަލުން ސަޖިދަ ކުރެއްވި އިރުގަ އިބްލީސް ސަޖިދަ ނުކުރާ ކަމުގަވޭ. އާދެ، އެހެން ކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އެންގެވީ، فاخرج، ފަހެ ނުކުންނާށޭ ކަލޭ. إنك من الصاغرين، ހަމަ ކަށަވަރުން ކަލޭ ވަނީ ކުޑަކުރެވި ނިކަމެތި ކުރެވިގެންވާ މީހުންގެ ތެރޭނެ. އެހިސާބުން އޭނާ ﷲ އަށް ދަންނަވަނީ، فبعزتك لأغوينهم أجمعين. އިމަ ﷲ ގެ ޢިއްޒަތްވަންތަކަން، ގަދަފަދަވަންތަކަން ގަންދީ ދަންނަވަމޭ. އެ ހުރިހާ އެންމެން މަގުފުރައްދާ ހުށީމޭ. އެ އާދަމުގެ ދަރިފަސްކޮޅު އެއްކޮށް މަގުފުރައްދާ ހުށީމޭ. إلا عبادك منهم المخلصين. އިމަ ﷲ އަށް އިޚްލާޞްތެރި އަޅުން ފިޔަވާ ދެން ތިބި ހުރިހާ އެންމެންގެ ދުވަސް ދުއްވާލާނަމޭ. އޭނާ ﷲ އަށް ދަންނަވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، إن عبادي ليس لك عليهم سلطان. ހަމަ ކަށަވަރުން ތިމަން ﷲ ގެ އަޅުންގެ މައްޗަކަށް ކަލެއަކަށް ބާރެއް ނުހިންގޭނެ. إلا من اتبعك من الغاوين. މަގުފުރެދި ހެއްލި ކަލެއަށް ތަބާވެގެންވާ މީހަކަށް މެނުވީ. އެހެންވީމާ، މަގުފުރެދި އެ ޝައިޠާނާއަށް ތަބާވާ، އެ ޝައިޠާނާއަށް ހެއްލޭ މީހެއްގެ މައްޗަށް މެނުވީ، ޝައިޠާނާއަކަށް ބާރެއް ނުހިންގޭނެ. އާދެ، އެއީ އެ ނުލަފާ ޝައިޠާނާ، އާދެ، އެއީ އަޒާޒީލް. އެ ހިސާބުން އުފެދެނީ ވަރަށް ބޮޑު ޙަސަދަވެރިކަމަކާ ދެކޮޅުވެރިކަމެއް. އޭނާ ﷲ އަށް ދެންނެވި އޭރުވެސް، أنا خير منه. މިއަޅާ ކީއްކުރަންތޯއޭ ސަޖިދަ ކުރަނީ؟ މިއަޅާ އޭނައަށްވުރެ ތި އުފެއްދެވި އާދަމްގެފާނަށް ވުރެ މާ މޮޅޭ، މާ ރަނގަޅު މީހެކޭ، މާ މަތީ މަޤާމެއްގަ ވާ މީހެކޭ. خلقتني من نار وخلقته من طين. އެގޮތަކީ، އިމަ ﷲ މިއަޅާ އުފެއްދެވީ އަލިފާނުންނޭ. އެހެން ނަމަވެސް އެކަލޭގެފާނު އުފެއްދެވީ މަށީންނޭ. އެހެން މައްޓަށްވުރެ އަލިފާން ރަނގަޅު ކަމުގަ އޭނަ ފެނޭ. އެހެން ނަމަވެސް ޢިލްމުގެ އަހުލުވެރިން ވިދާޅުވަނީ، އަލިފާނަށް ވުރެ މަށި ރަނގަޅު ކަމުގަ، މައްޓަކީ އާބާދު ކުރުމުގެ ވަސީލަތެއް ކަމުގަ، އެހެން ނަމަވެސް އަލިފާނަކީ ތަންތަން ޚަރާބުކޮށް، އަންދާ ހަލާކު ކުރުމުގެ ވަސީލަތެއް ކަމުގަ. އާދެ، ކޮންމެއަކަސް އެގޮތުގަ ޝައިޠާނާ އާދެ އަޒާޒީލް ސުވަރުގެއިން ނެރެވުނީ، فاخرج. ފަހެ މިހާރު ނުކުންނާށޭ. އޭނަ ނުކުންނަން ޖެހުނީ ސުވަރުގެއިން. އެހިސާބުން އޭނާ ޙަސަދަވެރިވީ، ކޮންމެސް ގޮތަކުން މި އާދަމް ޢަލައިހިއްސަލާމަށް ބޮނޑިއެއް ދޭނީ ކިހިނެއްތޯ ބަލަން އޭނާ ވިސްނީ. އާދެ، ކޮންމެއަކަސް އެގޮތުގަ ވިސްނަމުން ދަނިކޮށް އޭނާ މި ފެންނަނީ ހަރުފައެއް. އާދެ، އެއީ ހަތަރެސްފައި ލިބިގެންވާ ވަރަށް ރީތި ކުލަކުލާގެ ކުލަތަކެއް ލިބިގެންވާ ޖަނަވާރެއް ކަމުގަ ބުނެވޭ. ވަރަށް ރީތި ސުވަރުގޭގެ ޖަނަވާރެއް ކަމުގަ ބުނެވޭ. އިބްލީހަށް މި ފެންނަނީ އެ ޖަނަވާރު ސުވަރުގެ ވަދެ ނުކުމުގެ ހުއްދަ އޮންނަ ތަން، އޭގެ ފުރިހަމަ ފުލް އެކްސެސް އޭނަގެ އެބައޮވޭ. އެހެންވީމާ ޝައިޠާނާ ވިސްނީ، ހަރުފައިގެ ބޮލަށް އެރެގެން، އޭގެ ބަނޑުތެރޭގަ އޭނަ އޮވެގެން، އަދި ބައެއް ރިވާޔަތްތަކު ބުނާ ގޮތުން އޭގެ އަނގައިގެ ތެރޭގަ ދުންގަނޑަކަށް ވެގެން އޭނަ އޮވެގެން، އެންމެ ފަހުން އޭނަ ވަނީ ސުވަރުގޭގެ ތެރެއަށް މަލާއިކަތް ބޭކަލުންނަށް ފެނިވަޑާ ނުގަންނަވާ ގޮތުގެ މަތީން މަކަރު ހަދާގެން، ހައްލާގެން، ވަސްވާސް ދީގެން އޭނަ ކުރީ މި މަސައްކަތް. ހަމަ ސުވަރުގެ ވަދެވުނީ، އެއީ ސަބަބަކީ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ޙިރާސަތު ބަލަހައްޓަވާ ބޭކަލުންނަކީ މަލާއިކަތް ބޭކަލުން ކަމުގަ ވާތީ، އެބޭކަލުންނަށް ފެނިވަޑާ ނުގަންނަވާ ގޮތުގެ މަތިން ހަރުފައިގެ ބަނޑުތެރެއަށް ނުވަތަ އޭގެ އަނގައިގެ ތެރެއަށް ވަދެގެން އެސޮރު މި ވަނީ ސުވަރުގެއަށް. ސުވަރުގެއަށް ހަމަ ވަދެވުމުން ވަގުތުން އެސޮރުމެން މިސްރާބު ޖެހީ އާދަމް ޢަލައިހިއްސަލާމާ ޙައްވާ ޢަލައިހިއްސަލާމްގެ އަރިހަށް. ކޮންމެއަކަސް ޙައްވާ ޢަލައިހިއްސަލާމަށް ވަސްވާސްދީ، އާދަމް ޢަލައިހިއްސަލާމަށް ވަސްވާސްދީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާފައިވާ ގަހަކުން، ޝަޖަރަތުލް ޚުލްދުން، އެބޭކަލުންނަށް ފަރީއްކުޅުއްވުނީ. އެހިސާބުން ﷲ އަންގަވަނީ، ألم أنهكما عن تلكما الشجرة وأقل لكما إن الشيطان لكما عدو مبين. ބަލަ ތިމަން ﷲ ތިޔާގެ ދެބޭފުޅުންނަށް ނަހީ ނުކުރައްވަންހޭ، މަނާ ނުކުރައްވަންހޭ، އެ ގަހާ ކައިރި ނުވުމަށް، އެ ގަހުން ފަރީ ނުކުޅުވުމަށް. އަދި ނާންގަވަންހޭ، ޝައިޠާނާއަކީ ތިޔާގެ ދެބޭފުޅުންނަށް ބަޔާންވެގެންވާ ޢަދުއްވެއް ކަމުގަ ވާކަން. ކީއްކުރާނެ؟ ކުށް އޮތީ ކުރެވިފަ. فتلقى آدم من ربه كلمات فتاب عليه. ދެންފަހެ އާދަމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ރައްބުގެ ޙަޟްރަތުން ކަލިމަފުޅުތަކެއް ލިބިވަޑައިގެންނެވިއޭ. ދެން އެ ކަލިމަފުޅުތައް ވިދާޅުވެ، އެބޭކަލުން އެކަލޭގެފާނު ތައުބާވެވަޑައިގެންނެވި. އަދި ކޮބައިތޯ އެ ދުޢާއަކީ؟ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا، އަޅަމެންގެ ރައްބޭ، ظلمنا أنفسنا، އަޅަމެންގެ ނަފްސުތަކަށް އަޅަމެން އަނިޔާވެރިވެއްޖައީމޭ. وإن لم تغفر لنا وترحمنا، އަދި އިމަ ﷲ އަޅަމެންގެ ފާފަ ފުއްސަވާ އަޅަމެންނަށް ރަޙްމަތް ނުލެއްވާފި ކަމުގަ ވާނަމަ، لنكونن، އަޅަމެން ވެއްޖާހޭ، من الخاسرين، ގެއްލި ހަލާކުވެގެންވާ މީހުންގެ ތެރެއިން. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އެގޮތުގައި އެބޭކަލުން ތައުބާވެވަޑައިގެންނެވީ. އެހެން ނަމަވެސް، މި ހަތަރު މަޚްލޫޤުންގެ ޙުކުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ، اهبطوا، ތިޔަބައިމީހުން ތިރިވާށި. بعضكم لبعض عدو. ތިޔާގެ އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް ޢަދާވަތްތެރިން ކަމުގަ ވާ ގޮތުގައި ތިރިވާށޭ ބިމަށް. އެހިސާބުން އާދަމް ޢަލައިހިއްސަލާމް އަދި ޙައްވާ ޢަލައިހައްސަލާމް އަދި ހަރުފަ އަދި އިބްލީސް ބިމަށް ފޮނުވުނީ. އެގޮތުން ބުނެވޭ ގޮތުގަ އާދަމް ޢަލައިހިއްސަލާމް ފޮނުއްވުނީ ބައެއް ރިވާޔަތްތަކުގަ ވާ ގޮތުން ހިންދު ކަރަޔަށް. ހިންދު ކަރައިގެ ބައެއް ކަމުގަ ވޭ ސްރީލަންކާ. ނުވަތަ އަޅުގަނޑުމެން މި ދަންނަ ސަރަންދީބް. އާދެ، އެތަނުގެ މިހާރު ސްރީލަންކާގަ ހުންނާނެ އެޑަމްސް ޕީކް ކިޔާ ތަނެއް. ފަރުބަދައެއްގެ މަތީގަ، ވަރަށް އުސް ފަރުބަދައެއް. ސްރީލަންކާގެ އެންމެ އުސް ހިސާބު. އެ އުސް ހިސާބުގަ ހުންނަ ފަރުބަދައެއްގަ އެބަހުރޭ އެޑަމްސް ޕީކް. އާދަމްގެފާނު ޢަލައިހިއްސަލާމުގެ ފިޔަފުޅު ކަމުގަ، އެކަލޭގެފާނު އެޅުއްވި ފިޔަވަޅުފުޅު ކަމުގަ ބުނެވޭ ފިޔަވަޅުފުޅެއް. والله أعلم. ﷲ ބޮޑަށް ދެނެވޮޑިގެންވަނީ. ކޮންމެއަކަސް ޙައްވާ ޢަލައިހައްސަލާމް ފޮނުއްވުނީ ބައެއް ރިވާޔަތްތަކުގަ ވާ ގޮތުން ހަމަ މިތަނަށް. އެހެންނަމަވެސް އަނެއްބައި ރިވާޔަތްތަކުގަ ވާ ގޮތުން ޖިއްދާޔަށް، މައްކާގެ ކައިރީގަ އޮންނަ ޖިއްދާ ސަރަޙައްދަށް ފޮނުއްވުނީމާ، މީގެ ދެބޭފުޅުން ބައްދަލުވެ ވަޑައިގެންނެވީ ޢަރަފާތު ބިމުން ކަމުގައި ވޭ. އެންމެ ފަހުން ދެން ޝައިޠާނާ ފޮނުއްވުނީ. ބުނެވޭ ގޮތުގަ ދަސްތުމައިސާން، ދަސްތުމައިސާން ކިޔާ ސަރަޙައްދަކަށް ކަމުގައި ވޭ. އާދެ، އެއީ ޢިރާޤުގެ ބަޞްރާގެ ކައިރީގަ އޮންނަ ސަރަޙައްދެއް ކަމުގައި ވޭ. ދެން ހަރުފަ ފޮނުއްވުނީ އަޞްބަހާން، އީރާނުގެ އަޞްފަހާން، އެއީ އަޞްބަހާނަކީ، އާދެ، އެ އަޞްބަހާނަށް ކަމުގައި ބުނެވޭ. والله أعلم. ﷲ ބޮޑަށް ދެނެވޮޑިގެންވަނީ. މިތަންތަނަށް ފޮނުވުނޭ މި މަޚްލޫޤުންތައް. ދެން ފޮނުއްވި އާދަމް ޢަލައިހިއްސަލާމް ދުނިޔޭގަ އުޅުއްވާ ދަރިފަސްކޮޅު ގިނަވެގެން ގޮސް، އެ ދަރިފަސްކޮޅު އޭގެ ތެރެއިން އާދަމް ޢަލައިހިއްސަލާމުގެ ދެ ދަރީންގެ ތެރެއިން ހާބީލާ ޤާބީލް. މި ދެ ދަރީންގެ ތެރެއިން ޤާބީލަށް ވަސްވާސް ދީގެން ހާބީލު މަރާލުމުގަ، ހާބީލު ޤަތުލު ކުރުމުގަ ޝައިޠާނާގެ އަތް ވަރަށް ބޮޑޭ. ބިންމަތީގަ އެންމެ ފުރަތަމަ ހަސަދަވެރިކަން އުފައްދާ، މި ފިތުނަ އުފައްދާ، އެއްދަރި ހަމަ އޭގެ އަނެއް އަޚާ ޤަތުލު ކުޅައީ މި ނުލަފާ ޝައިޠާނާގެ ސަބަބުން. ނިކަން ބައްލަވާ. އެހިސާބުން އާދަމް ޢަލައިހިއްސަލާމް ކޮންމެއަކަސް ނިޔާވެގެން ހިނގައްޖެ. އާދަމް ޢަލައިހިއްސަލާމް ނިޔާވުމަށް ފަހުގަ ޝައިޠާންތައް ވިސްނީ، ޝައިޠާންތަކަށް ދެން ބޭނުން ގޮތަކަށް އުޅެވިދާނެ ކަމަށް، ޝައިޠާންތަކަށް ބޭނުން ގޮތަކަށް، ބޭނުން ގޮތެއް ހަދާލެވިދާނެ ކަމަށް އިންސާނުންނަށް، އިންސާނީ ދަރިފަސްކޮޅަށް. އެގޮތަށް އޭނާ ޢަޒުމް ކަނޑައަޅައިގެން އޭނާގެ ކިންގްޑޮމް ޤާއިމް ކުރުމަށްޓަކާ އޭނާ މަސައްކަތް ކުރި. އާދެ، އޭނާގެ ލަޝްކަރުތައް ޖަމާކޮށް، އޭނަ ތަބާވާ މީހުންތައް ގިނަކޮށް، ޖިންނީންގެ ތެރެއިން ކާފަރުވާ ޝައިޠާނުތައް ޖަމާކުރަމުން ގޮސް، އެންމެ ފަހުން އޭނަޔަށް ވަރަށް ބޮޑު ބައިގަނޑެއް ވެއްޖެ. އަދި އޭގެ އިތުރުން އޭނަގެ ދަރީންތައް ލައްވާ، އާދެ، އޭނަގެ ދަރީންގެ ތެރޭގަ ސުބްރު ކިޔާ ދަރިޔަކު ވޭ. އާދެ، އެއީ މުޞީބާތުގެ ވަޒީރު ކަމުގަ ބުނެވޭ، ވަޒީރުލް މުޞީބާތު، މުޞީބާތުގެ ވަޒީރު ކަމުގަ ބުނެވޭ. ހަމަ އެހެންމެ އަލް އަޢުވަރު، އޭނައަކީ ވަޒީރު ޒިނާ، ޒިނޭ ކުރުމުގެ ވަޒީރު ކަމުގަ ވޭ. މާނައަކީ މީހުން ލައްވާ ޒިނޭ ކުރުމާ މިހުރިހާ ކަންތައްތަކެއް ޙަވާލުވެފަ އޮންނަނީ އޭނަޔަށް. ހަމަ އެހެންމެ ދާސިމް، ސައުތު، އާދެ، ސައުތަކީ ދޮގު ހެދުވުމުގެ ވަޒީރު ކަމުގަ ވޭ، ވަޒީރުލް ކަޛިބް. މީހުން ލައްވާ ދޮގު ހަދުވާގެން ފިތުނަ އުފެއްދުން އޭނަގެ ކަމަކަށް ވަނީ. ހަމަ އެހެންމެ ދާސިމް އެއީ ވަރީގެ މީހުން ރުޅިއަރުވާ، މީހުންގެ ދެމަފިރިންގެ ދެމެދުގަ މައްސަލަ ޖައްސާ، އެންމެ ފަހުން ވަރިޔާ ހަމަޔަށް ގެންގޮސް، އެހެންމަ ވަރިޔާ ވަޒީރު ޠަލާޤް ވަލް ޣަޟަބް. ވަރިޔާ ރުޅިއެރުވުމުގެ ކަންތައްތަކާ ޙަވާލުވެގެން ހުރި ވަޒީރު ކަމުގަ ބުނެވޭ. ޒިލިމްބޫރު ކިޔާ މީހަކީ އެއީ ބާޒާރުތަކާ އަދި ރިބާޔާ ބެހޭ ވަޒީރު ކަމުގަ ބުނެވޭ. ވައްލާހު އަޢްލަމް. ވަޒީރުލް އަސްވާޤް ވަ ރިބާ. ކޮންމެއަކަސް ޝައިޠާނާ އޭނާގެ ދަރިންތައް ލައްވާ ފަސް ބިސް އޭނާ ދޫކުރި ކަމުގަ ވޭ. އޭގެން ކޮންމެ ބިހަކުން ދަރިޔަކު އުފެދުނީ ކަމުގަ ބުނެވޭ. ވައްލާހު އަޢްލަމް. މި ދަރިންތައް ނުކުމެ ދެން މި މީހުން ހެސްކިޔާފަ މަސައްކަތް ފެށި. އެހެން ނަމަވެސް، މަހްލާއީލް ނަމަކަށް ކިޔާ މުސްލިމުންގެ ތެރެއިން، ﷲ އަށް އީމާންވާ މީހުންގެ ތެރެއިން ވަރުގަދަ ބޭކަލަކު ނުކުމެ، ލަޝްކަރު ޖަމާކޮށް، މި ދެބައި މީހުން ޖިންނިންނާ އިންސިން ހަނގުރާމަ ކުރި ކަމަށް ވެސް. ވައްލާހު އަޢްލަމް. ކޮންމެއަކަސް މި ހަނގުރާމަތައް، މި ހަނގުރާމަކޮށް މޮޅުވީ އިންސީން ކަމުގަ ވޭ. އެހިސާބުން ޝައިޠާނުތަކުގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ޤަތުލުވެގެން ދިޔައީ ކަމުގަ ވޭ. ދެން ޝައިޠާނުތައް ވިސްނީ އެމީހުން ދެން އެމީހުންގެ ކިންގްޑޮމް ޤާއިމް ކުރާނީ ކޮންތަނެއްތޯ ބަލަމުން އެމީހުން ދިޔައީ. އާދެ، އެހެންވެ، މީސްތަކުންނަށް މި ޝައްކުވަނީ، ހަމަގައިމުވެސް ޝައިޠާނާ އެބަ ވެޔޭ، ޝައިޠާނާގެ ކިންގްޑޮމް ޤާއިމް ކޮށްފަ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ އެބަ ވެޔޭ، އިބްނު ޞައިދާ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިޔޭ، މާ ތަރާ، ކަލޭ ފެންނަނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެހިނދުގަ އިބްނު ޞައިދު ދަންނަވަނީ އެކަލޭގެފާނަށް، أرى عرشا على البحر. އަޅުގަނޑަށް އެބަ ފެނިޔޭ ކަނޑުމަތީގަވާ ތަޚުތެއް. حوله الحيات. އެ ތަޚުތުގެ ވަށާގެން ވަނީ ހުސް ހަރުފައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، صدق، އޭނަ ހެދީ ތެދެކޭ، ذاك عرش إبليس. އެއީ އިބިލީހުގެ ތަޚުތެއް. އާދެ، ކޮންމެއަކަސް އެހެންވީމަ އެބަ އެނގޭ ޝައިޠާނާ އޭނާގެ ކިންގްޑޮމް، އޭނާގެ މަމްލަކާ އޭނާ ބިނާކޮށްފަ ވަނީ ކަނޑުމަތީގަކަން. އަދި މިގޮތުގަ ކަނޑުމަތީގަ ބިނާކޮށްގެން އޭނާ ކައިރީގެ ވަށާގެން އޭނާގެ ޒަމާންވީ އެކުވެރިޔާ ސުވަރުގެޔަށް އޭނާ ވެއްދި ކަމުގަ ބުނާ ހަރުފަ. އެ އެއްޗިހިތައް އޭގެ ތެރޭގަ ވެންވެސް ހިމެނޭ. އެހެން އެއްޗިހިތައް އޭނާ ކައިރިއަށް ލާގެން އޭނާ އުޅެމުން ގެންދަނީ އެގޮތުގަ ކަމަށް އެބަވޭ. ވައްލާހު އަޢްލަމް. ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަ ވަނީ، إن إبليس يضع عرشه على البحر. ހަމަ ކަށަވަރުން އިބިލީސް އޭނާގެ ތަޚުތު ބަހައްޓާފަ ވަނީ ކަނޑުމަތީގައި. فيبعث سراياه في الناس. ދެން އޭނާގެ އެންމެހާ ޖަމާޢަތްތައް، މަގުފުރައްދާ އެކި އެކި ޖަމާޢަތްތައް މީސްތަކުންގެ ތެރެއަށް ފޮނުވޭ. މިދިމާއިން އެކަކު، މިދިމާއިން އަނެކަކު، މިދިމާއިން އަނެކަކު، ބޮޑެތި ޖަމާޢަތްތައް ފޮނުވަނީ އެކި ދިމަދިމާޔަށް މީސްތަކުން މަގުފުރެއްދުމަށްޓަކާ. فأدناهم منزلة، فأدناهم عنده منزلة. ދެން ފަހެ އޭނާގެ ކައިރީގަ އެންމެ ގާތް މީހަކީ، އެންމެ ކުއްތަން، ޝައިޠާނާއިން އެންމެ ކުއްތަން މީހަކީ، أعظمهم عنده فتنة. އެންމެ ބޮޑު ފިތުނައެއް އުފެދި މީހެކޭ އޭނާގެ ކައިރީގަ އެންމެ ގާތްވާނީ. ޝައިޠާނާއިން އެންމެ ކުއްތަންކަން ބޮޑުވެގެން، އެންމެ ގާތްކަން ބޮޑުވެގެން ވަނީ އެންމެ ބޮޑު ފިތުނަ އުފައްދާ މީހާއެއް. އެހެން އަޅުގަނޑުމެން ވިސްނަންވީ، މި ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ފިތުނަވެރި ނުވުމަށް، ރަމަޟާން މަހުގެ ޙުރުމަތަށްޓަކާ، ﷲ އަށްޓަކާ، އަޅުގަނޑުމެން މިކުރާ، އަޅުގަނޑުމެންގެ މެދުގަ އޮތް ފިތުނަވެރިކަމާ، ދެކޮޅުވެރިކަމާ، ޢަދާވާތްތެރިކަމާ، ޙަސަދަވެރިކަމާ، ރުޅިވެރިކަމާ، ދުޝްމަނީކަމާ، މި ހުރިހާ ކަންކަމެއް ނިމުމަކަށް ގެނައުމަށްޓަކާ، އަޅުގަނޑުމެންނަށް މިކަންކަން އައިސް އޮތްގޮތާ، މިކަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގަމުންދާ ގޮތް ބަޔާންކޮށްދިނުމަށްޓަކާ، ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، މިގޮތުގަ ޝައިޠާނާ މަސައްކަތް ކުރަމުން ގެންދަނީ. އާދެ، އެގޮތުގަ އޭނާ ހުރެގެން އެކި ޖަމާޢަތްތައް އެކި ދިމަދިމާޔަށް ފޮނުވައިގެން މަސައްކަތް ކުރަމުން ގެންދަނީ. އާދެ، އެހެންވީމަ މިހިސާބުން އަޅުގަނޑުމެންނަށް ޝައްކުވަނީ، އެއީ ކޮން ތަންތަނެއްބާއޭ ޝައިޠާނާ އޭނާގެ ކިންގްޑޮމް ޤާއިމް ކޮށްފަ ވަނީ. އާދެ، 1990ގެ އަހަރުތަކުގެ ކުރީކޮޅުގަ، އާދެ، 90ގެ އަހަރުތަކުގެ ކުރީކޮޅުގަ އަޅުގަނޑު ކިޔިން ކުވޭތުގަ ނެރުނު މަޖައްލާއެއްގަ އޮތް ވާހަކައެއް. ބޮޑު އިބިލީހުގެ ކެބިނެޓުގެ މިނިސްޓަރެއް. ސުލައިމާނު ޢަލައިހިއްސަލާމުގެ ޒަމާނުގަ ވެސް އެކަލޭގެފާނުގެ ރަސްކަން ދޮށަށް ވެސް ޙާޟިރުވެ އުޅުނު އަންހެން ޖިންނިއެއް މީހަކާ އަވަލާގެން އެންމެ ފަހުން އޭނާ އިސްލާމްވެ، އޭނާ ބުނި ކަމުގަ ވަނީ ތިމަންނަޔަކީ ބޮޑު އިބިލީހުގެ ކެބިނެޓުގެ މިނިސްޓަރެކޭ. ކޮންތާކުތޯ ތި ކިންގްޑަމް އޮތީ ބުނީމާ، އޭނާ ބުނި ކަމުގަ ވަނީ ނިއުޒީލެންޑުގެ އިރުން އޮތް ސަރަހައްދެއްގެ. ވައްލާހު އަޢްލަމް. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް ޝައްކު ވަނީ ކޮންތަނެއްގަ ބާއޭ އަނެއްކާ އޭނާ މި އުޅެނީ. އާދެ، މި ކަމަށް އަޅުގަނޑުމެން ވިސްނާލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދުނިޔެ ތެރޭގަ ވަރަށް ނުރައްކާތެރި ސަރަހައްދުތައް ހުންނަކަން، އެތަންތާނގެ ގޮތް. އަޅުގަނޑުމެން ކީއްކުރަންތޯ؟ އެމެރިކާނުންނަށް ވެސް ނޭނގޭ. އަޅުގަނޑުމެން ކީއްކުރަންތޯ؟ ޔޫރަޕުގެ އަހުލުވެރިންނަށް ވެސް ނޭނގޭ. އޭޝިޔާގެ އަހުލުވެރިންނަށް ވެސް ނޭނގޭ. ޙަޤީޤަތް ނޭނގޭ ތަންތަން މި ދުނިޔެ ތެރޭގަ އެބަހުރި. އާދެ، އެގޮތުން އެޓްލާންޓިކް އޯޝަނުގެ ތެރޭގަ އޮންނަ މުސައްލަސް ބަރމޫދާ ނުވަތަ ބާމިއުޑާ ޓްރިއެންގަލް ނަމަކަށް ކިޔާ ސަރަހައްދެއް އޮވޭ. އާދެ، އެ ސަރަހައްދަކީ އެއީ ފްލޮރިޑާގެ މަޔާމީއާ އަދި މެލްބޮން ހާބަރާ މި ސަރަހައްދު ކައިރިން ދަމާލެވޭ ޚިޔާލީ ރޮނގެއް. މި ރޮނގު ދަމާލެވެނީ ބާމިއުޑާ އައިލެންޑްސް، އާދެ، ޔޫކޭއަށް ތަބާވާ ބާމިއުޑާ އައިލެންޑްސްއާ ދިމާޔަށް. ދެން ޔޫކޭގެ ބާމިއުޑާ އައިލެންޑްސް، އާދެ، ބާމިއުޑާ ޖަޒީރާ ރަށްތަކުން ދަމާލެވޭ ޚިޔާލީ ރޮނގު މި ދަމާލެވެނީ ޕޯޓަރީކޯ، އާދެ، ދެކުނަށް ޕޯޓަރީކޯ ކިޔާ ސަރަހައްދަކަށް. އަދި ޕޯޓަރީކޯ ކިޔާ ޖަޒީރާތަކުން އަނެއްކާ ޚިޔާލީ ރޮނގު މި ދަމާލެވެނީ އަނެއްކާ މަޔާމީއާ ދިމާޔަށް. އެމެރިކާގެ ފްލޮރިޑާގެ މަޔާމީއާ ދިމާޔަށް. މި ތިން ކަން މި ޓްރިއެންގަލް މީ ބާމިއުޑާ ޓްރިއެންގަލްގެ ނަމުން މަޝްހޫރުވެގެންވާ ތަނެއް. މިތަނަށް ވަރަށް ބައިވަރު މަތިންދާބޯޓުތަކާ، ވަރަށް ބައިވަރު ނާފަހަރާ، ކަނޑުބޯޓުތަކާ އެއްޗިހި ގެއްލިފަ ވަނީ. ވާނުވާއެއް ނެތް. އެއްވެސް އަސަރެއް ނެތް. ވައްލާހު އަޢްލަމް. އެހެންވެގެން ބައެއް ބޭކަލުންނަށް ޝައްކު ވަނީ މީ ވެދާނެ އަނެއްކާ ބޮޑު އިބްލީހުގެ މަރުކަޒަކަށް ވެސް. ހަމަ އެހެންމެ މިކަހަލަ އެހެން މަރުކަޒެއް ވެސް އެބަވޭ. އާދެ، އެއީ ޖަޕާނުގެ ޔޮކޮހާމާޔާ އަދި ފިލިޕީންސާ އަދި ހަމަ އެހެންމެ ތައިވާނާ މި ދޭތެރޭގަ އޮންނަ ތިނެސްކަން ޚިޔާލީ ރޮނގެއްގެ ސަރަހައްދެއް. އާދެ، އެ ސަރަހައްދު ފާހަގަކުރެވިފަ ވަނީ ތިނެސްކަން ރޮނގެއް ދަމާލެވެނީ ޗާޓުގަ. އެގޮތުން އެ ޗާޓުގަ އެ ސަރަހައްދަކީ އެއީވެސް އެމީހުން ބުނާ ގޮތުގަ ބަޙްރު ޝައިޠާން، ޝައިޠާނީ ކަނޑެކޭ. ނުވަތަ ޑްރެގަންސް ޓްރިއެންގަލް ނުވަތަ މުސައްލަސުލް ތިންނީން. ޑްރެގަންސް ޓްރިއެންގަލަކީ ވެސް ހަމަ ވަރަށް ނުރައްކާތެރި ތަނެއް. އެތަނަށް ވެސް ޖަޕާނުގެ ބޮޑެތި ބޮޑެތި ޝިޕްތަކާ އެއްޗިތައް ގެއްލިފަވޭ. އަދި އެ ސަރަހައްދުގެ މީހުންގެ ބައިވަރު، ބައިވަރު ނާފަހަރާ، ބޯޓު ފަހަރާ، ފާޑު ފާޑުގެ އެއްޗިތައް ގޮސް ގެއްލިފަވޭ. ތަންކޮޅެއް ކުރިން އަޅުގަނޑު ކީ އާޓިކަލްއެއްގަ އޮންނަނީ، އެތަނަށް ފިލިޕީންސްގެ އޭރުގެ ރައީސް ވެސް އެތަނަށް ގެއްލިގެން ދިޔަ ކަމަށް. ވައްލާހު އަޢްލަމް. އެ ސަރަހައްދަށް އެރުވި، އެ ހިސާބުން ދެން އޭތި ވެސް ވީނުވީއެއް ވެސް ނޭނގުނު އޭގެ ފަހުން. ވައްލާހު އަޢްލަމް. މިކަހަލަ ނުރައްކާތެރި ތަންތަން އެބަހުރޭ. އެހެންވެގެން ބައެއް ބާޙިސުން ވިދާޅުވަނީ، ވެދާނެ ޝައިޠާނާ އޭނާގެ ކިންގްޑޮމް ޤާއިމްކޮށްފައި ވަނީ މި ދެ ސަރަހައްދުގަ ކަމަށް. ވާނުވާއެއް އަދި މިހާތަނަށް ވެސް، އަދި މިހާތަނަށް ވެސް ނޭނގޭ. އެހެންވެގެން ބައިނަލްއަޤްވާމީ ކަނޑުދަތުރުތައް ކުރާ ފަރާތްތަކުންނާ އަދި ވައިގެ ދަތުރުތައް ކުރާ ފަރާތްތަކުން މި ސަރަހައްދު އޮންނަނީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ، މި ސަރަހައްދަށް ނާރަން އިންޒާރު ދީފާ ކަމުގަ ވެސް ވޭ. އާދެ، އެހެންކަމުން މި ވެދާނެ މިކަހަލަ ސަރަހައްދެއް ކަމަށް ވެސް، ވައްލާހު އަޢްލަމް. ކޮންމެއަކަސް ބާމިއުޑާ ޓްރިއެންގަލް އެމެރިކާގެ ފްލޮރިޑާގެ ކައިރިން ދަމާލެވޭ އެއްކަލަ ތިންކަން ރޮނގު، އާދެ، އެމެރިކާގެ ފްލޮރިޑާޔާ އަދި ބާމިއުޑާ އައިލެންޑްސްއާ އަދި ޕޯޓޮރީކޯޔާ މި ތިން ބައިގެ މެދުގަ މި އޮތް ނުރައްކާތެރި ސަރަހައްދަކީ އެޓްލާންޓިކުގެ އެންމެ ފުން ސަރަހައްދު ކަމުގަ ވަނީ. އަދި ވަކި ޚާއްޞަ ގޮތެއްގަ ޕޯޓޮރީކޯ ކައިރިއަށް އޮންނަ ޚަންދަޤް ނުވަތަ ވަޅުގަނޑުތަކެއް އެތާނގަ ހުންނަ ކަމުގަ ވޭ. އެތާނގެ ފުންމިން ގާތްގަނޑަކަށް ވަރަށް ފުން ކަމުގަ ވޭ. ވައްލާހު އަޢްލަމް، 30,000 ފޫޓު، 30,000ށް ވުރެ ގިނަ ފޫޓު އެތާނގަ ހުންނަ ކަމުގަ ވޭ. ވައްލާހު އަޢްލަމް. އަދި ހަމަ އެހެންމެ ފަހުގެ ހޯދުންތަކުން ދައްކާ ގޮތުން، އެތާނގަ އެބަ ހުއްޓޯ ބިއްލޫރީގެ ތިން ހަރަމް، ތިން ޕިރަމިޑް، ބިއްލޫރި ވައްތަރުގެ ތިން ޕިރަމިޑް. އަދި އޭގެ ތެރެއިން ދެ ޕިރަމިޑް އެއީ ވަރަށް ބޮޑު ދެ ޕިރަމިޑް ކަމުގަ ވޭ. ވައްލާހު އަޢްލަމް. މިއްޗީގެ ޙަޤީޤަތެއް އަދި އެއްގޮތަކަށް ނޭނގެ. އެއްޗިހި އާދަޔާ ޚިލާފު ބާރުތަކެއް އެކުލެވިގެންވާ ކަމަށް ވެސް މީހުން ބުނޭ. އެމަ ވައްލާހު އަޢްލަމް، އިބިލީސް އޭނަގެ ތަޚްތު ބިނާކޮށްފަ ވަނީ ކަނޑުމަތީގަ، އެ ކަނޑުމަތީގަ އޭނަގެ ތަޚްތު ބިނާކޮށްގެން އޭނަ މަސައްކަތް ކުރަމުން ގެންދަނީ. ވައްލާހު އަޢްލަމް. އަޅުގަނޑުމެންނަކަށް ނޭނގެ މީކަމެއް، ބާމިއުޑާ ޓްރިއެންގަލް ކަމެއް، ނޫނީ ޑްރެގަންސް ޓްރިއެންގަލް ކަމެއް، ނޫނީ އެހެން ތަނެއް ކަމެއް. އެއީ އަޅުގަނޑުމެންނަށް އެނގިގެންވާ ތަންތަނެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭހާވެސް އެއްޗަކީ އެސޮރުގެ ކިންގްޑަމް ވަރަށް ވަރުގަދަކަން. އެސޮރުގެ މަމްލަކާ ވަރަށް ވަރުގަދަކަން. އެސޮރު އެންމެހާ ޖަމާޢަތެއް މީސްތަކުންގެ ތެރެއަށް ފޮނުވަނީ ނިކަން ތަޖުރިބާޔާ އެކީގަކަން. މީސްތަކުން މަގުފުރައްދާ، މި މީސްތަކުން ހަލާކުކޮށްލާ ސުންނާފަތިކޮށްލުމަށްކަން. އާދެ، ކޮންމެއަކަސް މި ވާހަކައިގެ އެއަށް ބަލާއިރުގަ، މި ވާހަކައިގެ ތެރެއިން ބައެއް ޤުރްއާނާ ސުންނަތުން އެބަ ސާބިތުވޭ. އަދި ވާހަކައިގެ ތެރެއިން އަނެއްބައި، މިސާލަކަށް، އިބްނު ކަސީރުގެ އަލް ބިދާޔާ ވައް ނިހާޔާ، އަދި އިބްނު ޢައްބާސްގެ ޤައުލް، އަދި ހަމަ އެހެންމެ ތަފްސީރު އިބްނު މަސްޢޫދު، އަދި ތާރީޚު ޠަބަރީ މިފަދަ އެކި ފޮތްފޮތުގަ ރިވާވެގެންވޭ. އަދި މީގެ ބައެއް ވާހަކަޔަކީ އޭގެ އަސްލު މުޅިން ފެންނަން ނެތް ވާހަކައެއް ކަމުގަވެސް ބުނެވޭ. ވައްލާހު އަޢްލަމް. އާދެ، އެހެންކަމުން ހަމައެކަނި މަޢުލޫމާތަށްޓަކާ އަޅުގަނޑު ދަންނަވާލީ، މީވެސް މި ދުނިޔޭގަ ހިނގަމުންދާ ނުވަތަ ހިނގާފާނެ ކަމެކޭ. ހަމަގައިމުވެސް އެނގޭ އެއްޗަކީ ޝައިޠާނާ އޭނާގެ ބާރުގަދަކޮށްގެން، އޭނާގެ ވަސްވާސް މި ދުނިޔެއަށް ފަތުރާފަ އެބަވޭ ވަރަށް ބޮޑަށް. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން ރަމަޟާން މަސް ގާތްވަމުން އަންނާތީ، އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވާ ބަޔަކަށް އެބަ އެނގެންޖެހޭ، އަޅުގަނޑުމެންގެ ބޮލަށް ޝައިޠާނު ސަވާރުވާނެކަން. ރަމަޟާން މަހަށް ތައްޔާރުވިޔަ ނުދޭން. އެހެންވެ އެއްބަޔަކު ރަމަޟާން މަހަށް ތައްޔާރުވަނީ މަގުމަތީ ބާޒާރަށް ގޮސް ތައްޓާ، ސަމުސަލާ، މިހެން ގޮސް ފާޑު ފާޑުގެ ކާން ބޭނުންކުރާ ސާމާނުތައް، ތަޑި ސަމުސާ އެއްޗެހި ގަތުމަށްޓަކާ. ފަރުނީޗަރު އާކުރުމަށްޓަކާ ރަމަޟާން މަހަށް އެގޮތުން ތައްޔާރުވަނީ. ހަމަ އެހެންމެ ބައެއް މީހުން ދެން ރަށްރަށުގަ ހުންނަ ކަންތައްތައް މި ގޭދޮށަށް ވެލިލާ، އަދި ހަމަ އެހެންމެ އެ ކެއުމާ، ކުޅުމާ، މަޖާކުރުމާ، މުނިފޫހިފިލުމާ، މިކަހަލަ ވަސީލަތްތަކުން މި ތައްޔާރުވަނީ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ، ހެޔޮ ގޮތުގަ ތައްޔާރުވާން، އަޅުގަނޑުމެން ﷲ އަށް ޒިކުރު ކުރަން، އަޅުގަނޑުމެން ﷲ އަށް ހެޔޮ ދުޢާ ކުރަން، އަޅުގަނޑުމެން ﷲ އަށް އަޅުކަން ކުރަން، އަޅުކަން ޚާލިޞް ކުރަން، އަޅުގަނޑުމެން ﷲ އަށް ކިޔަމަން ގަންނަން، ﷲ ގެ ރަސޫލަށް ކިޔަމަން ގަންނަން، ޤުރުއާނާ ސުންނަތަށް ތަބާވާން. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަންގަވާ ކަންކަމަކީ. އެހެން ނަމަވެސް، އެކަންކަން ނުކުރެވި، އެހެން ކަންކަމުގަ އާދެ، ދުނިޔަވީ އެކި ލައްޒަތްތަކާ އަރާމުގަ، އަރާމު ހޯދުމަށް އަޅުގަނޑުމެން ވިސްނަމުން މިގެންދަނީ. އަޅުގަނޑުމެން ބޭނުންވަނީ އުފާވެރި ތަނަވަސް ދިރިއުޅުން މި ދުނިޔޭގަ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އުޚްރަވީ ޙަޔާތުގެ ޖަންނަތުގެ ތަނަވަސް ދިރިއުޅުމެއް. އަޅުގަނޑުމެންގެ ހުރިހާ ފިކުރެއް ވަނީ މިގޮތުގަ. މުޅިން މިސްރާބު ބަދަލުވެއްޖެ. މިސްރާބު މި އޮންނަނީ ދުނިޔޭގެ ތަނަވަސްކަމާ، ދުނިޔޭގެ ފަހިކަމާ، ދުނިޔޭގެ ނިޢުމަތާ މުދާ ހޯދުމުގަ. އެހެން ނަމަވެސް، ﷲ ގެ ލޯބިވެޑިގަތުމާ، ﷲ ގެ މަޣުފިރަތާ، ﷲ ގެ ޘަވާބާ މަތިވެރި ޖަންނަތާ، މީ އަޅުގަނޑުމެންގެ އަމާޒަކަށް ނާރާ. އަޅުގަނޑުމެންގެ ރާޑަރަކަށް މި އެއްޗިއްސެއް ނާރާ. އަޅުގަނޑުމެން އަރަނީ ދުނިޔޭގެ ފަހިކަން. ޚާއްޞަ ގޮތެއްގަ ކާފަރުން އެމީހުން އުޅޭލެއް އުފަލާ، އަރާމާ، މިކަންކަން އަޅުގަނޑުމެންގެ ހިތްތަކަށް ވަދެ، އަޅުގަނޑުމެންގެ ނަފްސުތައް ބަރުބާދުވެގެން ދަނީ. އެހެންވެގެން އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ދެބަސްވަނީ. އެހެންވެ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޒުވާބު ކުރަނީ. ޢަދާވަތްތެރިވަނީ، ޙަސަދަވެރިވަނީ، ޣީބަ ބުނަނީ. އާދެ، ޤުދްސީ ޙަދީޘެއްގަ ރިވާވެގެން ވަނީ، كل عمل ابن آدم له إلا الصيام. އާދަމުގެ ދަރިޔާގެ ކޮންމެ ޢަމަލެއް ވަނީ އޭނަޔަށޭ. إلا الصوم، ރޯދަ ފިޔަވައޭ. فإنه لي وأنا أجزي به. ފަހެ ހަމަ ކަށަވަރުން އެ ރޯދަ އެއީ ތިމަން ﷲ އަށް އެއްޗެކޭ. އަދި އެ ރޯދަޔަށް ޖަޒާ ދެއްވާ ހުށީވެސް ތިމަން ﷲ އޭ. ރޯދަޔަކީ ތިމަން ﷲ އަށްޓަކާ އެއްޗެކޭ، އަދި އެ ރޯދަޔަށް ޖަޒާ ދެއްވާނީ ތިމަން ﷲ އޭ. އޭގެ މާނަޔަކީ ކޮބައިތޯ؟ އޭގެ މާނަޔަކީ ރޯދަޔަކީ ވަރަށް ބޮޑު އެއްޗެކޭ. އެ އިންސާނާ ރޯދަ ހިފަނީ ﷲ އަށްޓަކައި. އަދި ބައެއް ރިވާޔަތްތަކުގަ ވާ ގޮތުން، والحسنة بعشر أمثالها إلى 700 ضعف. ހެޔޮކަމެއް ކޮށްފިއްޔާ، ހެޔޮކަމުގެ މިންވަރު ގިނަވެގެން، ގިނަވެގެން ގޮސް 700 ގުނަޔާ ހަމަޔަށް އިތުރުވެގެން ދެޔޭ. ދެން 700 ގުނަޔަށްވުރެ ވެސް އިތުރުވެގެންވާ ޢަމަލެއް ކަމުގަ އާދެ މި ރޯދާގެ ޢަމަލު އެބަވޭ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فإنه لي، ފަހެ ހަމަ ކަށަވަރުން އެ ރޯދަ ވަނީ ތިމަން ﷲ އަށޭ، وأنا أجزي به، އެ ރޯދަޔަށް ފުރިހަމަ ޖަޒާ ދެއްވާނީ ތިމަން ﷲ. އޭގެ މާނަޔަކީ ޖަޒާގެ ގިނަކަން ﷲ އަންގަވާ ދެއްވަނީ. والصيام جنة، އަދި ރޯދަޔަކީ ނަރަކައިން މުއްތި ކުރެވުމެކޭ. ރޯދަޔަކީ އައްޑަނައެކޭ. فإذا كان يوم صوم أحدكم، ފަހެ ތިޔަބައިމީހުންކުރެ މީހަކު ރޯދަޔަށް ހުއްޓާ، فلا يرفث ولا يصخب، ފާޙިޝް ވާހަކަ ނުދައްކާށޭ. ބޭކާރު އަނގަ ނުތަޅާށޭ. ބޭކާރު ވާހަކަ ނުދައްކާށޭ. فإن سابه أحد أو قاتله، ފަހެ މީހަކު އެ މީހަކާ ޒުވާބު ދީފި ކަމުގަ ވާނަމަ، ނުބައި އެއްޗެއް އޭނަ ކިޔާފި ކަމުގަ ވާނަމަ، ނޫނީ އޭނަ ހަނގުރާމަ ކޮށްފި ކަމުގަ ވާނަމަ، ތަޅާފޮޅާގެންފި ކަމުގަ ވާނަމަ، فليقل إني صائم، ފަހެ މީހަކު ބުނާށޭ، ހަމަ ކަށަވަރުން އަހުރެން މިހިރީ ރޯދަޔަށޭ. مرتين، މިހެން އެއްފަހަރު ނުވަތަ ދެފަހަރު މިހެން ބުނާ ހުށި ކަމެއް. ولخلوف، والذي نفس محمد بيده، އެ އިލާހުގެ އަތްޕުޅުގަވާ، އެ އިލާހުގެ އަތްޕުޅުގަ މުޙައްމަދުގެފާނުގެ ނަފްސު ވާ ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ، لخلوف فم الصائم أطيب عند الله من ريح المسك. ރޯދަވެރިޔާގެ އަނގައިން ދުވާ ވަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކަސްތޫރިއަށްވުރެ، ގޮމަ ކަސްތޫރިއަށްވުރެ މާ މީރުވާނެ. ގޮމަ ކަސްތޫރިއަށްވުރެ މާ މީރުވާނެ އަނގައިން އެ ދުވާ ވަސް. މީހުން ހީކުރާ އެއްޗިހި ހާދަ ނުބައި ވަހެކޭ އެ ދުވަނީ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ﷲ ގެ ޙަޟްރަތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ވަސް ގޮމަ ކަސްތޫރީގެ ވަހަށްވުރެ މާ މީރުވާނެ. އާދެ، އެއީ އަޅުގަނޑުމެން އެދޭ އެއްޗަކީ، އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެ ރޯދަ ގެއްލުވާލާކަށް، އެ ރޯދަ ފަސާދަ ކުރާކަށް. وللصائم فرحتان، ރޯދަވެރިޔާޔަށް ދެ އުފަލެއް ވޭ. فرحة عند فطره، އޭނަ ރޯދަ ވީއްލާ ހިނދުގަ ފެނުގެ ފިނިކަމާ، ކާ އެއްޗިހީގެ ރާޙަތާ، އޭގެ ޠާޤާ، އޭގެ އެނަޖީ، އޭގެ ބާރު ހަށިގަނޑު ތެރެއަށް ދިޔާމާ، އުފާވެރިކަމެއް ލިބިދޭ. ﷲ އަށް ކިޔަމަންގަނެގެން، ރޯދައިން ހިފާލާފަ ރޯދަ ވީއްލުމުގެ އުފާވެރިކަން އޭނަގެ ހިތަށް ވަދެޔޭ. وفرحة عند لقاء ربه، إذا فرح ربه فرح بفطر، فرح بلقائه. އޭނަގެ ރައްބާ އޭނާ ބައްދަލުކުރާ ހިނދުގަ، އޭނާ، އޭނަގެ ރައްބާ ބައްދަލުވުމުގެ އުފާވެރިކަން އޭނަ ލިބޭނެ. فرح بصومه، އޭނަގެ ރޯދައިގެ އުފާވެރިކަން އޭނަގެ ހިތަށް ވަދެގެން ދާނެ. އާދެ، އެހެންވީމަ އޭނާ ރޯދަ ވީއްލާ ހިނދުގަ، އޭނަ ރޯދަ ވީއްލުމުގެ އުފާވެރިކަން އޭނަގެ ހިތަށް ވަންނަނީ. އަދި ހަމަ އެހެންމެ އޭނަގެ ރައްބަށް ބައްދަލުވާ ހިނދުގަ فرح بصومه، އޭނާ ހިފި ރޯދައިގެ އުފާވެރިކަން އޭނަ ހިތަށް ވަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ޖަންނަތު ތައްޔާރު ކުރައްވާފައި އޭނަޔަށް، މަތިވެރިވެގެންވާ ދަރަޖަތައް ތައްޔާރު ކުރައްވާފައި އޭނަޔަށް. އެހެންމަ އޭނަޔަށް އެ ޖަންނަތަށް ދެވިދާނެ ކަމުގެ ޝައުޤުވެރިކަން އޭނައަށް ލިބޭނެ. އަދި ހަމަ އެކަމުގެ އުއްމީދު، އެކަމުގެ ފުރިހަމަ ޔަޤީންކަން ލިބިގެންދާނެ. އެވަގުތުގަ ހިތަށް ވެރިވެގެންދާނީ ވަރަށް މަތިވެރި ޝުޢޫރެއް، ވަރަށް ބޮޑު އުފާވެރިކަމެއް. އެހެން ނޫންތޯ؟ ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ އެގޮތުގަ، ހެޔޮ ގޮތުގަ ރޯދަ ހިފަން. ރަމަޟާން މަހުގެ ތެރޭގަ އެބައާދޭ ލައިލަތުލް ޤަދްރު ކިޔާ ބަރަކާތްތެރިވެގެންވާ ރޭ. إنا أنزلناه في ليلة مباركة. ހަމަ ކަށަވަރުން ތިމަން ﷲ އެ ޤުރުއާން ބަރަކާތްތެރިވެގެންވާ ރެއެއްގަ ބާވާލެއްވީމެވެ. إنا كنا منذرين. ހަމަ ކަށަވަރުން ތިމަން ﷲ އިންޒާރު ކުރައްވާ ކަމުގަ ވީމޭ. فيها يفرق كل أمر حكيم. އެރޭގަ ކޮންމެ ޙިކްމަތްތެރި އަމުރެއް ވަކިވެ ބަޔާންވެގެންދޭ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އެ ރެޔަކީ 1000 މައްސަރަށް ވުރެ ހެޔޮކަން ބޮޑު ރެއެއް. އެރެއިން މަޙްރޫމް ވެއްޖެއްޔާ، ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވި ކަމުގަ ބައްލަވާ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އެރޭގެ ޢަލާމާތްތަކެއް އެބަވޭ. ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ، މުޙައްމަދު އިބްނި ޞާލިޙުލް ޢުޘައިމީން ރަޙިމަހުﷲ ގެ އަރިހުން ރިވާވެގެން ވަނީ، އާދެ، އެރޭގެ ނޫރު، އެރޭގެ އަލިކަން ފެތުރިގެން ވާނެޔޭ. އެހެންވީމާ ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ، މިހާރު ބޮކި ނުހުންނަ ތަނަކަށް، ހޮޅިބުރި ނުހުންނަ ތަނަކަށް، އަލިކަން ނެތް ތަނަކަށް ގޮސްއިއްޔާ، ޖައްވަށް ބަލާލީމަ އޮންނާނީ އެރޭ ވަރަށް އުޖާލާކޮށޭ، ވަރަށް އަލިވެފައިވާ ނޫރު، ނޫރު ޖައްވު ތެރޭގަ އޮންނާނެ. އަދި ހަމަ އެހެންމެ އެރޭގެ ހިތަށް ވަރަށް ހިތްހަމަޖެހުން ވަންނާނެ. އަދި ހަމަ އެހެންމެ އެރޭގެ އަޅުކަން ކުރާއިރުގަ، ދަމުނަމާދު ކުރާއިރުގަ ވަރަށް މުރާލިކަން ހަށިގަނޑަށް ލިބޭނެ. ވަރަށް ހަމަޖެހިލާފަ އޭނަ ހުންނާނީ. އަދި ހަމަ އެހެންމެ އެރޭ ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ހުވަފެނުގަ ދައްކަވާވެސްފާނެ. މިކަހަލަ ކަންތައްތަކެއް މީގެ ތެރެއިން ހިނގާފާނެ. އަދި އެރެޔަކީ މާ ވައިގަދަ ރެޔަކަށް ނުވާނެ. މަޑު މަޑު ފިނި ވައިރޯޅިއެކޭ ޖެހޭނީ. މަޑު މަޑު ވައިރޯޅިއެއް ޖެހިލަ ޖެހިލަ ހުންނާނެ. ގަދަ ވައެއް ހަމަގައިމުވެސް ނުޖެހޭނެ. އާދެ، މިގޮތުގަ އެރޭގެ ޢަލާމާތްތައް ބަޔާންކޮށްދެއްވާފަ ވަނީ ޢިލްމުގެ އަހްލުވެރިން. އަދި ހަމަ އެހެންމެ އެރޭގެ ފަތިސް ވަގުތު، އެރޭގެ ފަތިސްވެ އިރުއަރާ ވަގުތުގަ އިރު އަރާނީ ދޯދި ނުހުންނަ ގޮތަށޭ. ދިއްލިގެންވާ އިރެއް އަރާނެ، އެހެންނަމަވެސް ދޯދި ނުހުންނާނެ އެހެން ދުވަސްތަކުގަ ހުންނަ ގޮތަށް. އެހެން އެއީ އޭގެ ޢަލާމާތްތައް ޢިލްމުގެ އަހްލުވެރިން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ ތިބޭފުޅުން މިފަހަރު ހަމަގައިމުވެސް ތިމަންނަ ލައިލަތުލް ޤަދްރު ހޯދާނަމޭ، ލައިލަތުލް ޤަދްރު ބީވެގެން ދިޔަކަ ނުދޭނަމޭ، ޢަޒުމު ކަނޑައަޅުއްވަމޭ ހަމަ މިރޭގެ މި ވަގުތުގެ މި ސާޢަތުން ފެށިގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެރޭ ދެއްވާނެ، އިންޝާﷲ. އަޅުގަނޑުމެން އުއްމީދަކީ އެއީ، ފަހަރެއްގަ ދެން އަންނަ ރަމަޟާން މަސް އަންނަން ވާއިރަށް އަޅުގަނޑުމެން މި ދުނިޔޭގަ ނުތިބެދާނެ. ދެން އަންނަ ރަމަޟާން މަސް އަންނަން ވާއިރަށް އަޅުގަނޑުމެންނަށް ދުޢާ ކުރަން، ޒިކުރު ކުރަން، އަޅުކަން ކުރަން ނުތިބެވިދާނެ. ފުރުޞަތެއް ނުލިބިދާނެ. މި ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރު ލިބޭތޯ ބަލަމާ ހިންގަވާ. ލައިލަތުލް ޤަދްރާ އަދި ރަމަޟާން މަހުގެ ފުރިހަމަ ބަރަކާތާ ސަވާބާ ރަޙްމަތް ލިބިގަންނަމާ ހިންގަވާ. އާދެ، ރަމަޟާން މަހަކީ ބަރަކާތްތެރިވެގެންވާ މައްސަރެއް. މަޣުފިރަތް އެބަވޭ، ފާފަ ފުއްސެވުން، ރަޙްމަތް އެބަވޭ. ﷲ ގެ ރަޙްމަތް، ދީލަތިވެގެންވާ ރަޙްމަތް. ނަރަކައިން މުއްތި ކުރެއްވުން އެ މަސްތެރޭގަ އެބަ ހިމެނިގެންވޭ. އެ މަހުގަ ފަރުޟު ފަސް ނަމާދަށް ބަރާބަރަށް ރައްކާތެރި ވުމަށް ތި އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް ވަޞިއްޔަތް ކުރަން. އަދި ހަމަ އެހެންމެ އެ މައްސަރުގަ އަޅުގަނޑުމެންގެ ދޫތައް ރައްކާތެރި ކުރަން. އަޅުގަނޑު ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް އިލްތިމާސްކޮށް ނަޞޭޙަތްތެރިވަން. އަޅުގަނޑުމެންގެ ދޫތައް ރަމަޟާން މަހުގަ ރައްކާތެރި ކުރުމަށް. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لما عرج بي، ތިމަން ކަލޭގެފާނު މިޢުރާޖު އަރާ ވަޑާގަތް ރޭ، مررت بقوم لهم أظفار من نحاس. ތިމަން ކަލޭގެފާނަށް ވަޑާގެންނެވުނީ ލޮއިގެ ވަކިތަކެއް ލިބިގެންވާ ބައެއްގެ ކާރިން. يخمشون وجوههم وصدورهم. އޭރު އެއުރެންގެ މޫނުތައް މަތީގަ އެ ވަކިތައް އަޅަމުން ދަނީއޭ. އަދި އެއުރެންގެ މޭތައް މަތީގަ ވަކިތައް އަޅަމުން ގެންދަނީއޭ. فقلت من هؤلاء يا جبريل؟ ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، އޭ ޖިބްރީލޭ، މީ ކޮންބައެއްތޯއޭ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، هؤلاء الذين يأكلون لحوم الناس ويقعون في أعراضهم. މިބައިމީހުންނަކީ މީސްތަކުންގެ މަސްކާ ހަދާ މީހުންނޭ. އަދި މިބައިމީހުންނަކީ މީސްތަކުންގެ އަބުރާ ބެހި ހަދާ މީހުންނޭ މި މީހުންނަކީ. މި މީހުންނަކީ މީސްތަކުންގެ އަބުރާ ބެހި، މީސްތަކުންގެ މަސް މުޅަ ގޮތުގަ ކާ ހަދާ މީހުން ކަމަށް ޤުރްއާނުން ވެސް އަޅުގަނޑުމެންނަށް ހެކި އެބަ ލިބޭ. އެހެން ނޫންތޯ؟ އާދެ، އެހެންވީމަ އެއީ ބޮޑުވެގެންވާ ނުބައި ކަމެއް. ބަރުޒަޚީ ޢާލަމުގެ ޙަޔާތުގަ އެމީހުންނަށް ލިބެނީ އެ ޢަޛާބު. ކާކުތޯ ބޭނުންވަނީ؟ ރަމަޟާން މަހަށް ތައްޔާރުވުމުގެ ގޮތުން ރަމަޟާން މަހުގެ ރޯދަ ހިފާއިރުގަ ދޫ ނުބައިކޮށްގެން، ޣީބަ ބުނެގެން، ދެބޯޑުވާގެން، އެކަންތައްތަކަށް ހުރަސް ނާޅުއްވަވާ. ލިބެން ހުރި މަތިވެރި ނިޢުމަތާ ޘަވާބަށް ހުރަސް ނާޅުއްވަވާ. ޢަދާވަތްތެރިކަން އިޢުލާނުކޮށް، އަބަދުވެސް ބައެއް މީހުންގެ ގޮތަކީ ޗުކުޗުކު ލެއްވުން. އަބަދުވެސް ބައެއް މީހުންގެ ގޮތަކީ މެޝިނެއް އަލުވާ ފަދައިން، މެޝިނެއް ތެޅިތެޅި ހުންނަ ފަދައިން، އޭގެ ސޯބުތައް ޙަރަކާތްކޮށްކޮށް ހުންނަ ފަދައިން، އަބަދުވެސް ކޮންމެސް މީހެއްގެ ވާހަކަ، މީހެއްގެ ވާހަކަ، މީހެއްގެ ވާހަކަ. އެއްބަޔަކު އަނެއްބަޔަކަށް. މިވެނި މީހަކީ ވައްކަން ކުރާ މީހެކޭ، މިވެނި މީހަކީ ދޮގު ހަދާ މީހެކޭ، މިވެނި މީހަކީ ޚިޔާނަތްތެރިއެކޭ، މިވެނި މީހަކީ ޒިނޭ ކުރާ މީހެކޭ، މިވެނި މީހަކީ މިވެނި ވައްތަރެއްގެ މީހެކޭ، މިވެނި ވައްތަރެއްގެ މީހެކޭ. މި ނޫންތޯ އަޅުގަނޑުމެންގެ ޙާލަކީ؟ އާދެ، އަޅުގަނޑު ވެސް ނަގާފަކާ ނޫން މިހެން މި ދަންނަވަނީ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ކުރެވެނީ މިކަންކަން. އެހެންވެ މިކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވާންވީ އާޚިރަތުގެ ހެޔޮ ޘަވާބެއް ބޭނުންވާ ކަމުގަ ވާނަމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ޖަންނަތަށް ވާޞިލުވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އޮތީ މި އެންމެހާ ގޮތްތަކަށް ތަބާވުން. އާދެ، އަމީރުލް މުއުމިނީންގެ އަރިހުން ރިވާވެގެންވާ ގޮތުގަ، اجتنبوا الغيبة، اجتنبوا الغيبة. ތިޔަބައިމީހުން ޣީބަ ބުނުމާ ދުރުހެލިވާށޭ. فإنها إدام كلاب النار. ފަހެ ހަމަ ކަށަވަރުން ޣީބަ ބުނުމަކީ ނަރަކައިގެ ކުއްތާތަކުގެ ކާއެއްޗިއްސަށް އަޅަން ލިބޭ ދިޔައެއް ނުވަތަ ރިހައެއް. ސުބްޙާނަﷲ. ވަލްޢިޔާޛު ބިއްލާހި. އެހެން ވެއްޖެއްޔާމުން އަޅުގަނޑުމެން އެއީ އެ އެއްޗިހީގެ ޝިކާރައަކަށް ވެދާނެ. އެހެންވީމަ އެކަންކަމުން އެފަދަ ގަދަފަދަ ޢަޛާބުން އަޅުގަނޑުމެން ސަލާމަތް ވާންވީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من كان يؤمن بالله واليوم الآخر، ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހަކު ނަމަ، فليقل خيرا، ފަހެ މީހަކު ބުނަންޏާ ބުނާށޭ ހެޔޮ ބަހެއް، أو ليصمت، ހެޔޮ ބަހެއް ނުބުނެވޭ ކަމަށް ވާނަމަ، އޭނާ ހުންނާށޭ ހަނު، އެއްޗެއް ނުބުނެ، އަނގަމަޑުއްލާގެން ހުންނާށޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވަނީ އެހެނެއް ނޫން، އަޅުގަނޑުމެންނަށް ޗުކުޗުކު ލެއްވެނީ އަބަދުވެސް، އަބަދުވެސް. މި ހަމަ، އެ ހަމަ ގިނަ އެގޮތަށް ވާހަކަ ދައްކާ ވަރަކަށް ލިޔުއްވަމުން ގެންދާ، ލިޔުއްވަމުން ގެންދަވާނެ. ފާފަތައް އިތުރުވެގެން ދަނީ މިކަމާ ހެދި. އެމަ އަޅުގަނޑު ދިވެހި ރާއްޖޭގެ އެންމެހާ ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަދިވެސް އެއްފަހަރު އިލްތިމާސް މި ކުރަނީ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ދޫތައް ރައްކާތެރި ކުރެވުމަށާ، އަޅުގަނޑުމެންގެ މެދުން ފިތުނަ ފަސާދަ ނެތޭ ފަދަ ވާހަކަތައް ނެތިކޮށްލުމަށް، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅަށާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކުރުމަށް. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، އާދެ، ރަމަޟާން މަހުގެ ތަރާވީޙް ނަމާދު. من قام رمضان إيمانا واحتسابا. من قام رمضان، ރަމަޟާން މަހުގަ ޤިޔާމުލް ލައިލް އަދާކޮށްފި ކަމުގަ ވާނަމަ، إيمانا واحتسابا، އީމާންކަމާއެކީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބަށް އެދި ހުރެ. ކޮބައިތޯ އޭގެ ނަތީޖާއަކީ؟ އޭގެ އިނާމަކީ ކޮބައިތޯ؟ غفر له ما تقدم من ذنبه. އޭނަގެ އިސްވެ ގޮސްފަވާ ހުރިހާ ފާފައެއް ފުހެވިދާ ހުއްޓޭ. މާޝާﷲ. ކޮންފަދަ މަތިވެރި ފުރުޞަތެއް މި ލިބެނީ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ފުރުޞަތުގެ ބޭނުން ކުރަން ބޭނުން ނަމަތާ، އެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ. އެހެން ނޫންތޯ؟ ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ނިކަން ބައްލަވާ. من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންކަމާ ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބަށް އެދި ހުރެ، ލައިލަތުލް ޤަދްރުގެ ރޭ އަޅުކަން ކޮށްފި މީހާގެ އިސްވެ ގޮސްފަވާ ކުދި ހުރިހާ ފާފައެއް ފުހެވޭ ހުއްޓޭ. އާދެ، އެހެންވީމަ، އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ ހީވާގިވާންވީ ރޭ އަޅުކަން ކުރުމަށް. އަދި ހަމަ އެހެންމެ ގިނަ ގިނައިން ޤުރުއާން ކިޔެވުމަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޖިބްރީލް ޢަލައިހިއްސަލާމް ރަމަޟާން މަހުގެ ކޮންމެ ރެޔަކުވެސް ވަޑައިގަންނަވާ. ވަޑައިގަންނަވާ ޤުރުއާން ކިޔަވާ ވިދާޅުވެ މުދާރަސާ ކުރައްވާ ހައްދަވާ. ހަމަ އެހެންމެ މިސްކިތުގެ އިޢުތިކާފަށް އިނުން، ޚާއްޞަ ގޮތެއްގަ ފަހު ދިހަ އިޢުތިކާފަށް އިނުމަކީ ވަރަށް މަތިވެރިވެގެންވާ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވި އަހަރުގަ އެކަލޭގެފާނު 20 ދުވަހުގަ ފަހު ދެދިހައިގަ އެކަލޭގެފާނު އިޢުތިކާފަށް އިންނެވި ކަމުގަ ވޭ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އޮތީ އިޢުތިކާފަށް އިނުމާ، ޤުރުއާން ކިޔެވުމާ، ދީލަތިވުމާ، މީހުންނަށް ޞަދަޤާތްކޮށް، ފަޤީރުންނަށް ބަހާ ހަދަންވީ، މިސްކީނުންނަށް ބަހާ ހަދަންވީ، މުޙްތާޖުންނަށް އެހީތެރިވާންވީ. މި ގޮތުގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އުޅެންވީ. އެހެންނަސް މިއެއް ނޫން އަޅުގަނޑުމެން ބޭނުން. އަޅުގަނޑުމެންގެ ގޮތަކީ ހަމަ ތަންތަނަށް ނުކުމެ ހޮޅުއަށިތަކާ އެތަން މިތަނުގަ އަނގަތަޅާ، ބޭކާރު އަނގަތައް ތަޅާ އަޅުގަނޑުމެންގެ ރޯދަ ބާޠިލް ކުރުން، އަޅުގަނޑުމެންގެ ރޯދަ ފަސާދަ ކުރުން. މީ އަޅުގަނޑުމެންގެ ގޮތަކީ. ދޮގު ހަދަނީ، ދޮގު ވާހަކަ ދައްކަނީ، އަދި ތެދު ވާހަކަ ދެއްކި ކަމުގަވެސް މީހުންގެ ވާހަކަ ދައްކާ ހަދާ ކަމަށް ވާނަމަ، ހެޔޮ ކަންތައްތައް މަޑުމަޑުން ކަމުން، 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 ކަމުން ގެންދަނީ. އެފަދަ ޣީބަ ބުނާ މީހަކީ ޝައްކެއް ނެތް ގޮތުގަ އޭނާގެ 40 ދުވަހާ ރޭގެ ނަމާދު އަދި ރޯދަ ޤަބޫލު ނުކުރެވޭނެ މީހެއް ކަމުގަ ރިވާވެގެންވޭ. އަދި ހަމަ އެހެންމެ އެ ޣީބަ ބުނެވުނު މީހާގެ މީހާ އޭނަޔަށް މާފުކޮށްފަ ދާންދެން އޭނަޔަކަށް މާފުވެސް ދެއްވާނެ އެއްވެސް ފަރާތެއް ނުވޭ. ﷲ ނުދެއްވާނެ މާފެއް އޭނަޔަކަށް. އެއީ ޣީބަ ބުނެވުނު މީހާ އޭނަޔަށް މާފު ކުރީމަ އޭނަޔަށް މާފު ލިބޭނީ. އެ މިފަދަ ހުރިހާ ކަންކަމާމެދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން، ފިކުރު ކުރަން. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. މިސްރާބު މުޅިން ގޯސް. މިސްރާބު އޮތީ ކާފަރުންގެ ގޮތްތަކަށް އަޅުގަނޑުމެން ތަބާވާން. ތެދެއްމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވޭ، "لتتبعن سنن من قبلكم شبرا بشبر وذراعا بذراع." ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ކުރީގެ މީހުންގެ ގޮތްތަކަށް ތިޔަބައިމީހުން ތަބާވާ ހުއްޓޭ، ކައިވަތަކަށް ކައިވަތެއް، މުށަކަށް މުށެއް. ހަމަ އެގޮތަށް އެދަނީ އެ ޔަހޫދީންނާ ނަޞާރާއިންގެ ގޮތްތައް. "حتى لو سلكوا جحر ضب لسلكتموه." ޟައްބެއްގެ ހޮރުތެރެއަށް އެމީހުން ވަން ކަމުގަ ވިޔަސް ތިޔަބައިމީހުން އެމީހުންގެ ފަހަތުން ގޮސް ވަންނާނެ. މީ ޙާލަކީ އަޅުގަނޑުމެންނަށް ޒީނަތްތެރިވަނީ އެމީހުން އުޅޭ ގޮތް. އެމީހުން ކައިބޮއި ހަދާ އެއްޗިއްސާ ގޮތާ ފޮތާ ހުރިހާ އެއްޗެއް. އެމީހުން ލާ ހަދާ ފޭރާމާ އެއްޗިހި. އެމީހުން އުޅޭ ގޮތާ އެއްޗިހި. އެމީހުންނަކީ ރައްބެއް ރަސޫލެއް ވާކަމަށް ޤަބޫލުވެސް ކުރާ ބައެއް ނޫން. އަދި ރައްބު ޤަބޫލު ކުރިޔަސް ރަސޫލު ޤަބޫލު ކުރާ ބައެއް ނޫން. އެމީހުންނަކީ ހިތު ހުރި ގޮތަކަށް އުޅޭ ބައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް ނޫޅެވޭނެ. އަޅުގަނޑުމެންގެ މިސްރާބެއް އެބައިން. އަޅުގަނޑުމެން އިންޝާﷲ ﷲގެ ޖަންނަތަށް ވާޞިލުވާން ބޭނުންވަނީ. އާދެ، އެހެންވީމާ ރަމަޟާން މަހުގަ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވާ. ރަމަޟާން މަހުގެ ކުރިން ވެސް އަޅުގަނޑުމެން ރަމަޟާން މަހަށްޓަކާ ތައްޔާރުވާންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވާ ޙާލުގަ. "وبالأسحار هم يستغفرون." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ އެއުރެންނަކީ ރޭގަނޑުގެ ދަންވަރުތަކުގަ އެބައިމީހުންނަށް ކުރެވިފައިވާ ފާފަތައް ފުއްސަވާ ދެއްވުމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާ މީހުންނޭ އެމީހުންނަކީ. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "يا أيها الذين آمنوا." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ. "استغفروا الله وتوبوا إليه." ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވާށޭ، އަދި އެ އިލާހުގެ ޙަޟްރަތަށް ތައުބާވާށޭ. "فإني أتوب في اليوم 100 مرة." ފަހެ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ދުވާލަކު 100 ފަހަރު ﷲ އަށް ތައުބާވެވަޑައިގަންނަވަމޭ. އެހެންނަމަވެސް އެކަލޭގެފާނަކީ "غفر له ما تقدم من ذنبه وما تأخر." އިސްވެ ގޮސްފަ ފާފަޔާ އަންނަން އޮތް ހުރިހާ ފާފައެއް ވެސް ފުއްސަވާ ދެއްވާފަވާ ބޭކަލެއް. އެހެންނަމަވެސް އެކަލޭގެފާނު ދުވާލަކު 100 ފަހަރު ތައުބާވެވަޑައިގަންނަވާ. އަޅުގަނޑުމެން މާ މޮޅު ބައެއްތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ވުރެ؟ ކިބުރުވެރިކަމާ ބޮޑާކަމާ އެކީގަ ތައުބާ ނުވެ ﷲ އަށް ނުދަންނަވާ މިހެން ތިބެން. އާދެ، އެހެންވީމާ އަޅުގަނޑުމެންނަށް އޮތީ ﷲ އަށް ދުޢާ ދަންނަވާ، ﷲ އަށް އިސްތިޣްފާރުކޮށް ތައުބާވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވުން. "يا أيها الذين آمنوا." އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ﷲ އަންގަވަނީ، "توبوا إلى الله." ތިޔަބައިމީހުން ﷲ އަށް ތައުބާވާށޭ. "توبة نصوحا." އިޚްލާޞްތެރި ތެދުވެރި ތައުބާއަކު. "استغفروا ربكم." ތިޔަބައިމީހުންގެ ރައްބަށް ތިޔަބައިމީހުން ފާފަ ފުއްސަވާ ދެއްވުމަށް ދަންނަވާށޭ. "ادعوني." ތިޔަބައިމީހުން ދަންނަވާށޭ ތިމަން ﷲ އަށް. "أستجب لكم." އޭރުން ތިމަން ﷲ ތިޔަބައިމީހުންނަށް އިޖާބަ ކުރައްވާ ހުށީ. "اذكروني فاذكروني أذكركم." ފަހެ ތިޔަބައިމީހުން ތިމަން ﷲ ގެ މަތިން ހަނދުމަ ކުރާށޭ. އޭރުން ތިމަން ﷲ ތިޔަބައިމީހުންގެ މަތިން ވެސް ހަނދުމަ ކުރައްވާ ހުށީމޭ. "واشكروا لي." އަދި ތިޔަބައިމީހުން ތިމަން ﷲ އަށް ޝުކުރުވެރިވާށޭ. "ولا تكفرون." ތިޔަބައިމީހުން ތިމަން ﷲ އަށް ކުފުރުވެރި ނުވާށޭ. ﷲ އަށް ދުޢާ ދަންނަވަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އިޚްލާޞްތެރި ގޮތުގަ ތައުބާ ވާންވީ. އޭރުން ﷲ ދެއްވާނެ އެ ހުރިހާ ކަމެއް. "الدعاء مخ العبادة." ދުޢާއަކީ އަޅުކަމުގެ ސިކުނޑިއެއް. "الدعاء هو العبادة." ދުޢާއަކީ އެއީ އަޅުކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ދުޢާ ކުރުމަށާ، ތައުބާވުމަށާ، ﷲ އަށް ޛިކުރު ކުރުމަށް، އަދި އެންމެހާ ހެޔޮ ޢަމަލުތައް ކުރުމަށް، ނަމާދު ޤާއިމް ކުރެވުމަށް، ދަމުނަމާދު ކުރެވުމަށް ނަޞޭޙަތްތެރި ވަޞިއްޔަތް ކުރަން. މައިންބަފައިންނަށް އޯގާވެރިކޮށް ހިތުމަށާ، އަދި ޢާއިލީ ގުޅުން ދެމެހެއްޓުމަށާ، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް ހިތްހެޔޮކަމާއެކީގަ އަނގައިން ބުނުމަށާ، ޣީބަ ނުބުނުމަށާ، ދެބަ ނޯޑުވުމަށާ، އަދި ހަމަ އެހެންމެ ދޮގު ނުހެދުމަށް، ދޮގު ބަސްތައް ނުފެތުރުމަށް އަޅުގަނޑު ތިޔަ އެންމެހާ ލޮބެތި އަޚުންނާ އުޚްތުންނަށް ވަޞިއްޔަތް ކުރަން. އާދެ، އަޅުގަނޑު ހަމަ އެންމެ ވާހަކައެއް ދަންނަވާލާފަ، އަޅުގަނޑު ވާހަކަ ނިންމާލާން. އާދެ، ކަޢުބު ބުނު މާލިކު ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ. އާދެ، ކަޢުބު ބުނު މާލިކަކީ ތަބޫކް ހަނގުރާމަޔަށް ވަޑައި ނުގެން ފަސްޖެހި ވަޑައިގެން މަޝްހޫރު ތިން ބޭކަލުންގެ ތެރެއިން އެއްބޭކަލެއް. އާދެ، ތަބޫކް ހަނގުރާމަޔަށް އެކަލޭފާނަށް ވަޑައި ނުގެންނެވުނީ ހަމަ އެއްވެސް ކަމެއް ވެގެނެއް ނޫން. ހުރިހާ ވަސީލަތްތަކެއް ފުރިހަމަ ވެފަ ހުރި ޙާލުގަ ވެސް އެކަލޭފާނަށް ވަޑައި ނުގެންނެވުނީ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ހަނގުރާމަޔަށް ވަޑައިގަންނަވާ އެކަލޭފާނު އެނބުރި ވަޑައިގެން އިރުގަ އޭރު ކަޢުބު ބުނު މާލިކު ނައްޓާލެއްވި، ނައްޓާލެއްވާ ވަކި ހިސާބަކަށް ވަޑައިގެން ތަނާ އެނގިވަޑައިގަންނަވަނީ މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިސްލާމުގެ ލަޝްކަރާގެ އެބަ ވަޑައިގަންނަވާކަން އެނބުރި މަދީނާޔަށް. ދެން ކޮންމެއަކަސް އެނބުރި ވަޑައިގެންނެވި. ދެން އެކަލޭގެފާނުގެ އަރިހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، "ما خلفك يا كعب، އޭ ކަޢުބޭ، ކަލޭގެފާނު ފަސްޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ ނެތެއްނުތޯ ޢުޛުރެއް؟" ޢުޛުރެއް ނެތް. ބައެއް މީހުން ޢުޛުރު ހަދާގެން، މުނާފިޤުންގެ ބައެއް މީހުން ޢުޛުރު ދައްކާގެން، ދޮގު ހަދާގެން ސަލާމަތްވެގެން ދިޔައީ. އެހެނަސް ޙަޤީޤީ ސަލާމަތެއް ނޫން އެއީކީ. ވަގުތީ ކަމެއް. އެހެންނަމަވެސް ކަޢުބު ބުނު މާލިކް ތެދުތެދަށް ﷲގެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވި. އެ ހިސާބުން ކަޢުބު ބުނު މާލިކު އާ ވާހަކަ ދެއްކުން މުޅިން މަނާވި. އަނެއް ދެބޭކަލުންނާ ވެސް ވާހަކަ ދެއްކުން މުޅިން މަނާވި. އެއްރޭ، ދެރޭ، ތިންރޭ، ހަތަރުރޭ، ދެން ހަމަ އަނެއް ދެބޭކަލުން ރޮނީ، ކީރިތި ކުރައްވަނީ. ކަޢުބު ބުނު މާލިކު ވެސް ހިތްދަތިފުޅުވެގެން 50 ވަނަ ރޭގަ ބާޒާރަށް ނުކުތަސް މީހަކު އަނގަޔާ ބުނަނީ ކިއެއްނު، އެއްވެސް ވަގުތަކަށް ވާހަކަވެސް ދައްކަނީ ކިއެއްނު. އެހެނަސް މުސްލިމުންގެ ތެރޭގަ އުޅުއްވަން މި ޖެހުނީ. ކޮންމެއަކަސް 50 ވަނަ ރޭގަ ފަތިސް ނަމާދު ކުރި ތަނާ ކުއްލިއަކަށް މަދީނާގެ ސިލްޢު ފަރުބަދަ މައްޗަށް މީހަކު އަރާ ގޮވާލި، "أبشر يا كعب، އޭ ކަޢުބޭ، އުފާވެރިކަން ހުއްޓޭ." ކަޢުބު ވިދާޅުވަނީ ތިމަންނަ އެނގިއްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތައުބާ ލެއްވެވިކަން. އެހިނދު އެ މީހާ އައުމުން ކަޢުބު ބުނު މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ އަތްޕުޅުގަ އޭރު އޮތީ އެންމެ ދެ ފޭރާމެއް، ވީ އުފަލުން އެ ދެ ފޭރާން ދެއްވާފީމެ. ދެއްވާފާ ދަރަންޏަށް އެހެން ދެ ފޭރާމެއް ނަންގަވާގެން އޭތި ތުރުކުރައްވާގެން ތިމަންކަލޭގެފާނު ވަޑައިގެންފީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އޭރު، "لتهنك توبة الله عليك، لتهنك توبة الله عليك يا كعب." އޭ ކަޢުބޭ، ﷲ ކަލޭގެފާނަށް ލެއްވި ތައުބާޔަށް ތަހުނިޔާ ދަންނަވަމޭ، ތަހުނިޔާ ދަންނަވަމޭ. އެހެން ޠަލްޙަތު ބުނު ޢުބައިދިއްލާހް އެކަލޭގެފާނު ސަލާން ކޮށްލައްވަވާ ކަޢުބަށް މަރްޙަބާ ދަންނަވަނީ. ދެން ކަޢުބު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ސަލާމް ދެންނެވި އިރުގަ އެކަލޭގެފާނުގެ މޫނުފުޅު ވިދާ ބަބުޅަމުންދާ ކަމުގަވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. ކީކޭތޯ ޙަދީޘް ކުރައްވަނީ؟ "أبشر بخير يوم مر عليك منذ ولدتك أمك." ކަލޭގެފާނުގެ މަންމާގެ ބަނޑުން ކަލޭގެފާނު ވިހޭ ދުވަހުން ސުރެ، ކަލޭގެފާނުގެ ޙަޔާތަށް އައި އެންމެ ހެޔޮ ދުވަހުގެ ވާހަކައިން ތިމަން ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަމޭ. އޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މޫނުފުޅު ހީވަނީ ހަނދުގެ އެތިކޮޅެއްހެން ދިއްލިފާ ވިދާ ބަބުޅަމުންދޭ އުޖާލާކަން މަތީގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިކަމުގެ ނަތީޖާ، ކިޔަމަންތެރިވުމުގެ ނަތީޖާއަކީ ﷲ ތައުބާ ލެއްވުން. އެމަ ތައުބާވެ ވަޑައިގަންނަވާ. "إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم." ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފާފައެއް ފުއްސަވާ ދެއްވާނެ ތައުބާ ވެއްޖިއްޔާ. ހަމަކަށަވަރުން އެ އިލާހަކީ ޣަފޫރުވަންތަ ރަޙީމްވަންތަ އިލާހެއް. އެމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "إن الله يقبل توبة العبد ما لم يغرغر." ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅާގެ ތައުބާ ޤަބޫލު ކުރައްވާ ހުއްޓޭ، އޭނަ މަރުވާއިރު، އޭނަގެ ފަހުނޭވަޔާ އެކީގަ ކަރުތެރެއިން ނުކުންނަ ޣަރްޣަރާގެ އަޑު ނުކުތުމުގެ ކުރިން ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ތިޔަ އެންމެހާ ލޮބެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް އިސްލާމް ދީނުގަ ވާ ގޮތުގެ މަތިން ހެޔޮ ޢަމަލުތައް ކުރެއްވުމަށް ނަޞޭޙަތްތެރި ވަޞިއްޔަތްކޮށް އަޅުގަނޑުގެ މިރޭގެ ވާހަކަކޮޅު ނިންމާލަން. جزاكم الله خيرا. اللهم إنا نسألك بأنك أنت الله لا إله إلا أنت الواحد الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد بأن تغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم أمتنا مسلمين وأحينا مسلمين يا رب العالمين. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين. اللهم أنج المستضعفين من المؤمنين. اللهم تقبل منا صيامنا وقيامنا وسائر أعمالنا يا رب العالمين. اللهم إنا نسألك ليلة القدر خيرها وشرها وهداها وبركتها يا رب العالمين. يا غفور يا غفار يا أرحم الراحمين. آمين. وصلى الله وسلم وبارك على نبينا محمد وآله وصحبه أجمعين. وآخر دعوانا أن الحمد لله، وآخر دعوانا أن الحمد لله رب العالمين. آمين. والسلام عليكم ورحمة الله وبركاته. ޝައިޠާންތައް ކަސްތޮޅު އެޅުއްވުން.